ต๋ามวัดต๋ามวา ขอแสดงความนับถือมายังท่านพระครูอภิวัฒนวิกรม ท่าน ผอ. ขึ้นสีขาว ตี้นับถือเป๋นอย่างยิ่ง ขอความสุขความเจริญ จงบังเกิดแก่บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธา ต้านผู้ฟังตังหลาย มาแล้วอาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายการมรดกธรรมกำเมือง ธรรมะยามเจ๊า ซึ่งตรงกับวันนี้ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธา ต้านผู้ฟังตังหลาย ตรงกับวันนี้ก็คือวันตี้ 2 เดือนกุมภาพันธ์ พ.ศ. 2568 ตรงกับเดือน 5 ขึ้น 5 ค่ำ พ่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยมตังหลาย มาวันนี้อาตมาภาพ ก็จะได้นำอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม ต้านผู้ฟังตังหลายตี้ก่ำลังลุกเจ๊า ก่ำลังลุกนึ่งข้าวเป่าไฟอยู่ต๋ามบ้านต๋ามจอง ก่ำลังตี้จะไปธุระตังนอกตังป้าง ก่ำลังตี้จะเปิดร้านขายข้าวแกงก็ดี เปิดฮ้านเปิดทำงานตี้นี่ หรือว่าจะไปเตียงตังนอกตังป้าง คือไปก๋านไปงานเนาะ อาตมาภาพก็จะเป๋นกู้เป๋นกีมต่อไป เปื้อบ่หื้อเสียเวลาศรัทธาญาติโยม อาตมาภาพก็จะได้นำอี่ป้ออี่แม่ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลายนั้น ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อน เปื้อหื้อเป๋นมงคลตี้หลับตี้นอนของศรัทธา ปี้น้องเฮาทุกท่านทุกท่าน จะได้ปากั๋นไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ เสียก่อน บารมี 30 พระครูบาเจ้าเสียก่อนเนาะ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้นำศรัทธาญาติโยมก่อนตี้นี่ก็จะขอไปเอาน้ำมาเสียก่อนเนาะ ศรัทธาญาติโยมเนาะ เสียงอาจจะหายไปสักหน่อยนึ่ง ก็เดี๋ยวก็อาตมาจะเข้ามากำเดียวเนาะ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม กราบพระเน่อ กราบพระเน่อ กราบหนึ่ง กราบสอง กราบสาม เอาเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ธัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง ณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะ สะนัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ โส ฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะปุริสะปุคคละ เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ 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 พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปะเปตังปืน ทานะปารมี หื้อเป๋นปืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เท้า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานปารมี ปราบปราบไปจุแอ่งแกร่งแกร่งแรงแรง ปราบหมู่มารปีศาจไปเปรตทุกตะเวทางธรณี อัศจรรย์เสือเหมือนป่าน อยู่กว้างน้ำนาที กว้างต่อกว้างแตกตี้ฟอง นาน้องนาน้อเป๋นเก๊าตอกดอกไม้มาปู๋จา พระแก่นไตรสถาน พระปุทธังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรดโปรดผู้ข้าแต๊ดีๆ แม่นางธรณีออกมาติดไม้ผมอยู่ตี้ท่าจังไร กัดกะงาสับป๊นดินป๊นน้ำนาที ลงป่าไปก็อับตับเต้าพญามาร เอาอาบปูนกัวกราบยกมือตุนหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกเปิ้นจักมาหมื่นหมื่นแสนแสนอาก็จักบ่มา ก๋ายได้ข้าพเจ้า ก็เลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธาอินทา ธัมมะอินทา สังฆะอินทา สะแม่ธรณี อยู่เหนือน้ำอยู่ก้ามแผ่นดิน กันการะนึกกึ๊ดเถิงยังคุณพระแก้วตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนา คุณเนย คุณอุณังอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี จุ่งมาอยู่ก้ำหน้าและก้ำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานี จิ่มแด่เต๊อะ พุทโธ พุทธังรักษา ธัมโม ธัมมังรักษา สังโฆ สังฆังรักษา พุทโธ พุทธังกัณหา ธัมโม ธัมมังกัณหา สังโฆ สังฆังกัณหา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง ปก ธัมโม ธัมมัง ปิด สังฆัง สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยมตังหลาย ต้านผู้ฟังตังหลาย อาตมาภาพก็ได้ไหว้พระสวดพุทธคุณธรรมคุณหื้อศรัทธาญาติโยมได้สดับรับฟังเป๋นตี้เรียบร้อยแล้ว ศรัทธาญาติโยม เปื้อเป๋นตี้หลับตี้นอนของอี่ป้ออี่แม่ปี้น้องคณะศรัทธา ต้านผู้ฟังตังหลาย โอ อนุโมทนากับโยมต้านตังหลายตี้เข้ามาผ่อตังเฟซตังไลน์เน่อ ก็คงจะกึ๊ดเติงหากั๋นเนาะ ติ๊ดตี้แล้วนี่ ถ่ายทอดขวายไปหน่อย ศรัทธาญาติโยม วันนี้อาตมาภาพก็มาเหมาะๆ เจาะ เหมาะเจาะปอดี ฟังธรรมะจากสถานีตี้ต้านพระครูอภิวัฒนวิกรมฝากเปิด โอ้ ก็ได้สาระ คือก๋านไหว้พระสวดมนต์นั่งสมาธิพุทโธ ศรัทธาญาติโยมของหลวงปู่มั่น กับเกี่ยวกับสามเณร อันเนี้ยว่าปัจจตัง ฮู้เองเห็นเอง ศรัทธาญาติโยมตังหลาย ถ้าฟังได้สาระนะ อาตมาภาพก็นั่งฟังอยู่ ก็นั่งฟังสักกำ ก็มีแม่เพ็ญศรี บ้านต้าจ๊าง โทรเข้ามา มาออกรายการก็ออกกะ มันเปิดสถานีแล้วเน่อ เหรอ ก็อนุโมทนากับแม่เพ็ญตี้ฮ้อง แต่อาตมาภาพก็ลุกก่อนแม่เพ็ญละ ก็ว่าจะเป๋นเจ้าภาพก็บ่ได้นี้แล้ว เพราะว่าเจ้าภาพในวันนี้แม่เสาวรักษ์ พิวงศ์ ตี้อยู่ไชยปราการปู้นเน่อเนาะ วันนี้เอาธรรมวิสุทธิยามาเตสน์เตสนาหื้อกับ เปื้อจะได้ตานไปหาป้อ ตานไปหาแม่ ตานไปหาปี้ ตานไปหาน้อง ธรรมวิสุทธิยา ศรัทธาญาติโยม ก่อนตี้เฮาจะเตสน์ธรรมนี่เป๋นประจ๋ำ ศรัทธาญาติโยม เฮาก็จะได้นำความฮู้มาอู้มาจ๋าหื้อศรัทธาญาติโยม ก่อนตี้จะเตสน์ธรรมตี๋ 5 ศรัทธาญาติโยม ตะคืนอาตมาภาพก็ไปเตสน์ธรรมตี้บ้านบันโตน อำเภอแม่วาง ตำบลตุ้งปี๊ โดยมีป้อเลิศแม่พัด คำฟู พร้อมด้วยลูกเต้าเหล่าหลาน ได้ฝ่ายหั้นตั๋วแทนได้นิมนต์อาตมาภาพไปเตสน์เตสนาเมื่อตะคืนมา ปอ 9 โมง 10 โมง ศรัทธาญาติโยม โอ้ ปี้น้อง ลูกหลานตานเต้าของแม่อุ๊ยจันทร์แก้ว จันทร์ทิพย์ อายุ 75 ปี๋ คนเฒ่า ศรัทธาญาติโยม ป้อบุญเลิศแม่พัด คำฟู เปิ้นนิมนต์ไป ศรัทธาญาติโยม ไปเตสน์หื้อแม่จันทร์แก้ว ซึ่งเป๋นแม่ อายุเปิ้น 75 ปี๋ ก็ศรัทธาญาติโยมก็ฟังกั๋นนักกั๋นหลาย ตี้เกยฟังมาเผียเวียงเปิงเป้าปู้น บ้านห้างต่ำปู้นก็มี คงทรงจะเป๋นญาติเปิ้นเนาะ ได้พบปะศรัทธาญาติโยม ก็วันนี้โยมสมพร รัตนัง เปิ้นไปแจกผ้าตังแม่เสลียงปู้น ศรัทธาญาติโยมหันเปิ้นขึ้นเฟซ หันเปิ้นขึ้นไลน์ เดินต้าเดินตางก็หื้อปลอดภัยเน่อ โยมสมพร ไปแจกเสื้อแจกผ้าดีละ เปิ้นบอกว่าตานคือก๋านหื้อ หื้อนั้นก็มีหลายอย่าง หื้อความสุขตางก๋าย หื้อความสุขตางใจ๋ คนเฮาศรัทธาญาติโยม อันนี้หื้อความสุขตางก๋าย หื้อความอบอุ่นขึ้น เพราะว่าอากาศมันหนาว เปิ้นก็ปากั๋นไปแจก ก็เป๋นหน้าบุญคนตี้ได้ไปแจก ศรัทธาญาติโยม ก็เป๋นบุญตี้คนตี้ได้รับเนี่ย ก็ขอหื้อบุญก้ำบุญจูเน่อ ศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพก็โยขอบคุณโยมพิสมัยทิพย์ ศรีเทพธำรง ตี้เข้ามา โยมสรินทิพย์ โยมสุทัศน์ พิวงศ์งาม ตี้เข้ามาอนุโมทนาสาธุเน่อ อาตมาภาพบ่ได้หลายเน่อ ศรัทธาญาติโยม บ่เข้าก้าหลาย เพราะว่าถ้าหลายเนี่ยกั๋วมันล่มนะ ศรัทธาญาติโยม ทองคำ ทิวงศ์คำ โยมสมพร รัตนัง โยมสมร เขตติวรรณ แม่ดงรัก พิทองจา อนุโม วันตี้ 8 ปะกั๋นเน่อ แม่ดงรักเน่อ จะได้ไปสืบจะต๋าตี้ตังเหล่ายาว วันนี้ก็บ่ได้อยู่ ศรัทธาญาติโยม จะไปตี้อำเภอสารภี ไปขึ้นบ้านใหม่ เปิ้นไปนิมนต์เนาะ ก็ญาติโยมตี้เกยฮู้จักเกยฟังกั๋น ก็เปิ้นขึ้นบ้านใหม่ อาตมาภาพก็จะได้ไป อยู่แถวตี้ ไอ้นี่ศรัทธาญาติโยม อยู่ป่าเป๊อะ ศรัทธาญาติโยมตังหลายเนาะ อยู่ป่าเป๊อะเนี่ย อนุโมทนาสาธุโดย หลักธรรมตี้จะมาอู้มาจ๋าศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยนี่ เอาเกี่ยวกับก๋านสวดมนต์ ศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยม ทุกคนนั้นจะปากั๋นสวดมนต์ ต๋ามต๋ำนานเปิ้นว่าเฮาสวดมนต์นึ่งเตื้อเนี่ยนะ เกิดผลเน่อศรัทธา แก่ชีวิตเฮา 13 ประก๋านตวยกั๋น ถ้าอี่ป้ออี่แม่น่ะได้ฟัง ได้ฟังสวด ได้สวดโดยอาตมาภาพก็ดี ต๋ามตี้ครูบาอาจ๋ารย์ก็ดี บ่ใจ้อาตมาภาพคนเดียว เฮาเกิดสวดมนต์นึ่งครั้งเนี่ย เกิดผลแก่ชีวิตเฮา 13 ประก๋านตวยกั๋น นึ่ง ได้สะสมคุณงามความดี คือบุญกุศล หื้อเกิดมีจิตใจ๋มากขึ้น สอง ได้พักก๋ายพักใจ๋จากเรื่องวุ่นวาย หื้อฮู้จักผ่อนคลายยิ่งขึ้น สาม ก็เฮาได้ใก้ชิดกับพระรัตนตรัย แต่กล้าหาญในก๋านตี้จะละชั่วทำความดี สี่ เฮาได้ขจัดกิเลส คือความโลภ ความโกรธ ความหลงในใจ๋เฮาหื้อเบาลง ห้า ได้เฮียนฮู้เข้าใจ๋ในหลักธรรม แก้ทุกข์หื้อกับตั๋วเองได้ หก จิตใจ๋อ่อนโยน มีเมตต๋าหื้ออภัยได้ง่าย เจ็ด มีสติยับยั้งในก๋านตี้เฮาจะทำบาปอกุศล กึ๊ดพูดทำในสิ่งตี้เป๋นกุศลได้ง่าย แปด เมื่อทำดีแล้วก็เกิดความภาคภูมิใจ๋ เก้า ทำสมาธิสงบง่ายได้ใจ๋ได้ไวขึ้น 10 ทำหื้อบิดาบรรดาบุตรลูกได้ฮับกุศลตี้ตั๋วเองได้ทำ 11 จ้วยฮักษาพระธรรม 12 หลับเป๋นสุข ตื่นเป๋นสุข ทำสิ่งใดได้สำเร็จได้ผลง่าย 13 เป๋นทางนำสุขหื้อแก่ตั๋วเก่า ศรัทธาญาติโยม สวดเตื้อเดียวนะ ศรัทธาญาติโยม ได้ผลเถิง 13 ได้ผลแก่ชีวิตเฮา 13 ประก๋านตวยกั๋น เนี่ย อี่ป้ออี่แม่บรรดาศรัทธาญาติโยมต้านผู้ฟังตังหลาย อาตมาภาพขอบคุณศรัทธาญาติโยมตี้ฟังอาตมาภาพอยู่เมืองฝางก็ดี อยู่ไชยปราการก็ดี อยู่เจียงดาวก็ดี อยู่แม่ริมก็ดี อยู่ในเมืองเจียงใหม่ อยู่ดอยสะเก็ดก็ อยู่ละปูนก็ดี อยู่ฮอด อยู่ดอยเต่าก็ดี อยู่จอมตองก็ดี อยู่สันป่าตองก็ดี ดอยหล่อก็ดี แม่วางก็ดี สะเมิงก็ดี เนี่ย คนตี้ฟังอาตมาภาพอยู่ปู๊น จังหวัดน่าน คุณธนากร พรอำพุน คุณอนุภา พรอำพุนนี่ ตลอดเถิงคนตี้ฟังข้าอาตมาภาพ แม่อุ๊ยหลายแม่อุ๊ยตี้โทรมา สามสี่แม่อุ๊ยตวยกั๋น ป้อหนานประเสริฐเขาก็ดี หลายคนศรัทธาญาติโยมตี้ฟังอยู่จังหวัดน่านปู๊นนะ และหลายผู้หลายคนต้านตังหลายตี้อยู่จังหวัดน่านตี้ไปทำงาน ลุกจากเจียงใหม่เฮานี่ไป ก็โทรหาอาตมาภาพ แต่บ่โทร ได้โทรเข้าวิทยุ ว่า โอ้ ฟังต้านพระครูนี่ จับได้ก็มีสาระประโยชน์เหมือนกั๋นเน่อ แต่บ่สั้นบ่ยาว เปิ้นว่า เปิ้นก็ชมเชย อาตมาภาพ โอ้ ยินดีเน่อ ตี้ศรัทธาญาติโยมได้เอาไปใจ๊เนาะ อย่างตี้อาตมาภาพบอกว่า พุทธเจ้าเฮา เปิ้นได้ว่า เปิ้นเป๋นต๋นตี้เก่งแต๊ๆ นะ ศรัทธาญาติโยม แต่พระพุทธเจ้าเฮาบ่สามารถเปลี่ยนอยู่สี่อย่างตวยกั๋น นึ่ง บ่สามารถเปลี่ยนวิบากกรรมของใผได้ ของคนเฮาได้ สอง ปั๋ญญาหื้อกั๋นบ่ได้ สาม ความศรีวิไลของธรรมะ ไม่สื่อสารกั๋นได้ ต้องลงมือปฏิบัติเอง สี่ คนตี้บ่มีวาสนา ก็คงจะมาพบปะสิ่งเหล่านี้ เปิ้นว่าอี้นะ ศรัทธาญาติโยม พุทธเจ้าเฮาตรัสว่า เฮาเนี่ยเป๋นคนเก่งแต๊ๆ ตัดแก้ผายแก้พระภิกษุสงฆ์จ๋ำนวนเป๋นปันเป๋นปันตี้เข้าไปเฝ้าเปิ้น เฮาเนี่ยบ่สามารถตี้จะเปลี่ยนแปลงวิบากของคนเฮาได้ ใผได้ทำกรรมหยังไว้ก็ต้องฮับกรรมกรรมนั้น เนี่ย ปัญญาหื้อกั๋นบ่ได้ ความศรีวิไลของธรรมะบ่สื่อสารกั๋นได้ ต้องปฏิบัติเอง อย่างบรรดาศรัทธาญาติโยมเนี่ย ตี้จะสวดมนต์เนี่ย นึ่งครั้งเนี่ยจะเกิดผลกับชีวิตเฮา 13 ประก๋าน พุทธเจ้าว่าบ่สามารถสื่อสารกั๋นได้ ต้องลงมือปฏิบัติเอง ใผจะสวดอิติปิโสก็ดี สวดบารมี 30 ทัศก็ดี จะสวดคุณหลวงก็ดี จะทำวัตรเจ๊าวัตรเย็นก็ดี เฮาต้องลงปฏิบัติคนเดียวเอง มันถึงจะฮู้ ศรัทธาญาติโยม มันถึงจะเกิดผลแก่ชีวิตเฮาตี้เฮาเกิดมาดูโลกเนี่ย 13 ประก๋านด้วยกั๋น ถ้าเฮาบ่ได้ทำไว้ มันก็บ่เกิดผล คนตี้บ่มีวาสนาตะอั้น ศรัทธาญาติโยมตี้บ่ได้ทำนะ คนตี้มีวาสนาเปิ้นก็จะทำ อย่างอาตมาว่า สวดมนต์นึ่งครั้งเกิดผลแก่ชีวิตเฮา 13 ประก๋าน นึ่ง ได้สะสมคุณความดี คือบุญกุศล หื้อเกิดในจิตในใจ๋มากขึ้น เนี่ย ศรัทธาญาติโยม ข้อตี้นึ่ง เฮาได้สะสมคุณงามความดีของเฮา คุณงามความดีของเฮาเนี่ย บ่มีใผตี้จะทำหื้อเฮา นอกจากเฮาทำคนเดียว อย่างศรัทธาญาติ ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก อี่ป้อ อี่แม่ตังหลาย ได้ทำความดี คือได้เอาบุญกุศลหื้อเกิดขึ้นในจิตในใจ๋เฮามากขึ้น เฮาว่า อะระหังสัมมาสัมพุทโธ อิติปิโสภะคะวา อย่างตี้อาตมาภาพจั้งนำศรัทธาญาติโยม จั้งนำตุ๊นำพระธรรม ศรัทธาญาติโยม มันเป๋นบุญตี้เฮาบ่ต้องซื้อ แต่เฮาต้องลงมือเอง อย่างพระพุทธเจ้าเปิ้นว่า ความศรีวิไลของธรรมะบ่สื่อสารกั๋นได้ ต้องลงมือปฏิบัติเองเนี่ย เอหิ ก็ปัจจัตตัง เวทิตโพ ทำเองฮู้เอง ใผได้ทำ ใผได้เยียะ ใผได้นี้ มันก็จะฮู้ตั๋วเก่า ศรัทธาญาติโยม บ่สามารถตี้จะไปเจียระไนกั๋นได้ สอง ได้พักก๋ายพักใจ๋จากเรื่องวุ่นวาย หื้อรู้จักผ่อนคลาย นิ่งสงบขึ้น แต๊เน่อ ศรัทธาญาติโยม เปิ้นหื้อเฮาพักใจ๋ พักก๋ายพักใจ๋ ตี้เฮา ขณะตี้เฮาทำวัตรสวดมนต์ ตี้เฮาไหว้พระสวดพุทธคุณธรรมคุณเนี่ย จากเรื่องวุ่นวาย คนเฮาเกิดมาแล้วทุกวันก็จะมีเรื่องวุ่นวายเข้ามาตังจิตตังใจ๋ บ่น้อยกะนัก ศรัทธาญาติโยม อย่างคุณธนกร พรอำพูน เปิ้นอู้หื้ออาตมาภาพฟังตี้อยู่จังหวัดน่านนะ คุณอนุภาเขาเนี่ย เปิ้นได้อู้อย่างเงี้ย ศรัทธาญาติโยม เฮาได้พักก๋ายพักใจ๋จากเรื่องวุ่นวาย รู้จักผ่อนคลาย เฮาจะมีความนิ่งสงบเกิดขึ้น คนเฮาตี้เกยวักเวกวักเวก ตี้เอาจิตใจ๋ตั๋วเก่า ถ้าได้มาทำจริงๆ จังๆ นะ ศรัทธาญาติโยม มันก็จะ ก๋านพักจิตพักใจ๋ ความสงบนิ่งจะเกิดขึ้น สมัยก่อนอาตมาภาพกับศรัทธาญาติโยม โอ้ บ่ได้ทำวัตรสวดมนต์นี่นะ ศรัทธาญาติโยม เอาตั๋วเก่านี่แหละ เป๋นตุ๊บ่ได้ บ่ได้ทำวัตรสวดมนต์ โอ้ มีแต่ความนิ่งเฮาบ่ค่อยมี ศรัทธาญาติโยม สิ่งตี้มากระทบตังจิตตังใจ๋เนี่ย เฮาก็จะผูกออกทันที แต่ทุกคนนั้นหลีกบ่ป๊นเรื่องความวุ่นวายเนี่ย ศรัทธาญาติโยม ในภาพใดตี้เฮายังเป๋นคนอยู่นี่นะ ก็มันบ่มาเมื่อเจ๊า มันก็มาเมื่อตอน ก็มาเมื่อตอน ก็มาตอนบ่าย ก็บ่ตอนบ่ายก็ตอนเย็น แน่ บ่าเดี่ยวยิ่งสมัยยิ่งนี้ก็ศรัทธาญาติโยม มันมาตังต๋านักลอ ได้หันเพจหันไลน์ โอ้ เปิ้นเขียนนี้กั๋นเนี่ย โอ้ เปิ้นเขียนว่าเฮาก็โขดขึ้นละ ศรัทธาญาติโยม แต่เฮาได้ยินได้ฟัง ถ้าเฮาได้ปฏิบัติแต๊ เฮาได้ฮู้ได้หัน เฮาก็จะเฉย ศรัทธาญาติโยม สิ่งตี้มันจะเป๋น บ่เป๋นมงคล มันก็จะบ่เกิดกับตั๋วเฮา อันนี้เปิ้นบอกว่า ได้พักก๋ายพักใจ๋จากเรื่องวุ่นวาย รู้จักผ่อนคลาย แล้วเฮาจะนิ่งสงบเกิดขึ้น สาม ได้ใกล้ชิดพระรัตนตรัย กล้าหาญในก๋านละชั่วทำความดีแน่นอน ศรัทธาญาติโยม เฮาจะได้ฮู้ว่า โอ้ อันนี้พระพุทธเน่อ อันนี้พระธรรมคำสอนเน่อ อันนี้พระสงฆ์เน่อ ถ้าเฮาได้ปฏิบัติ แล้วเฮาจะกล้าหาญในสิ่งตี้ใผบ่กล้าหาญ นั่นคือเฮาละชั่ว เฮ ฮาหันหน้าหันต๋ามาทำคุณงามความดี ก็มีหลายต๋นเนาะ ศรัทธาญาติโยม หลายผู้หลายคน ศรัทธาญาติโยม เปิ้นละชั่วแล้วมาทำความดี สร้างบารมีหื้อกับตั๋วเก่า เข้ามาบวชในพระพุทธศาสนา จากคนตี้บ่เป๋นคนนิ่งสงบ เป๋นคนใจ๊อารมณ์เนี่ย ก็กลับจะได้นิ่งขึ้น ศรัทธาญาติโยม ได้ยินสักได้ยิน ได้หันแต่ได้หัน ศรัทธาญาติโยม กลับจะนำ เป๋นผู้นำเฮาก็มีนักหนาปาปั้น อันนี้แหละศรัทธาญาติโยมตังหลาย สี่ ได้ขัดเกลากิเลสคือความโกรธ ความโลภ ความโกรธ ความหลงในใจ๋หื้อเบาลง คนเฮาเนี่ยหนีบ่ป๊นโลกสามโลกเนี่ย ศรัทธาญาติโยม โลกสามโลกตี้เกิดขึ้นในจิตในใจ๋เฮา มีโลกความหลง โลกความโลภ ความโกรธเนี่ย ความโลภ ความโกรธ ความหลงเนี่ย เกิดขึ้นในใจ๋เฮา เป๋นโลกตี้อันตราย ศรัทธาญาติโยม ความโลภเนี่ย ถ้ามันเกิดขึ้นในใจ๋ใผแล้ว ศรัทธาญาติโยม มันบ่ฮู้จักปี้ บ่ฮู้จักน้องหรอก มันบ่ฮู้จักป้อ บ่ฮู้จักแม่หรอก ศรัทธาญาติโยม ก็หันในข่าวเนาะ หันในข่าว อี่ป้ออี่แม่ตังหลาย ลูกไปฆ่าป้อฆ่าแม่ก็มี ป้อไปฆ่าลูกฆ่าเต้าก็มี เพราะหยัง เพราะความโลภ โลภอยากได้ของเปิ้นมาเป๋นของตั๋วเก่า ศรัทธาญาติโยม เรียกว่าความโลภ ความโลภเนี่ย อาตมาภาพมีเรื่องเล่าหื้อศรัทธา ในเกิดในพุทธกาลมาแล้วเหรอ ในธรรมมหาวิบากหั้นเนาะ ศรัทธาญาติโยม มีสองคนปี้น้อง กับปี้อ้ายกับน้องเปิ้น เป๋นมหาเศรษฐี ป้อได้ต๋ายละเข้าสมบัติละไว้ ศรัทธาญาติโยมตังหลาย ปี้อ้ายเกิดเบื่อหน่ายความอยู่ในอยู่บ้านอยู่จอง ได้เอาสมบัติพัสถานนั้นมอบหื้อกับน้องเปิ้น และฝากหลานไว้หื้อกับคน ไว้เลี้ยงดู ศรัทธาญาติโยม อ้ายเปิ้นก็ไปบวชเป๋นตุ๊เจ้าปู้น ในแพะในป่าเป๋นฤๅษีปู้น เพราะว่าสละความโลภ เอาเงินเอาทองหื้อน้องเปิ้นดูแลหมด ยกหื้อน้องเปิ้นหมด แต่น้องของเปิ้นเนี่ย ศรัทธาญาติโยม เป๋นคนตี้ โอ้ ได้ลูกได้เมีย แต่เป๋นคนตี้ขี้ตระหนี่ ขี้ตระหนี่ ขี้จิ๊ บ่หุมกิ๋นหุมตาน ขี้โลภเอาติ๊กๆ อะ กั๋วคนอื่นจะมาโลภเอา ศรัทธาญาติโยม บ่ฮู้ว่าสิ่งนี้เป๋นของใผอะ ทั้งๆ ตี้อ้ายเปิ้นมอบไว้หื้อแล้ว อยู่มาวันนึ่ง ศรัทธาญาติโยมตังหลาย หลานของเปิ้นน่ะ หลานน้อยของเปิ้น เปิ้นเตียวไปต๋ามก๋างขวงบ้านนั่นกะ ลุงเปิ้นอยู่บนเฮือน เอา ล้อนี่ก็เป๋นของป้อข้า โอ้ ต้นลำไยนี่ป้อข้าก็ปลูก อันนี้ก็เป๋นของป้อข้า อันนี้ก็เป๋นของป้อข้า เยียะ ศรัทธาญาติโยม ละอ่อนนะ อี่ป้ออี่แม่ ลุงของเปิ้นอยู่บนเฮือนบอก โอ้ ไอ้น้อยนี่นะ หลานเฮาเนี่ยยังบ่ตันใหญ่ นี่ก็เป๋นของป้อข้า นี่ก็เป๋นของป้อข้า เกิดความโลภแหละ ศรัทธาญาติโยม เลยจุละอ่อนเนี่ยไปฆ่าเหรอ บิดคอขว้างตี้ป่าเฮ่วป่าจ๊าปู้นดอ ศรัทธาญาติโยม เนี่ย เพราะว่าความโลภว่า เออ อันนี้มันนึกว่าอันนี้เป๋นหลานมันลอยอะ บางคู่บางคนก็ไปฆ่าป้อ ฆ่าเอาทรัพย์ ฆ่าเอาประกันชีวิต มีนะ ศรัทธาญาติโยม เนี่ย ในธรรมเนี่ยมีตั้งอดีตมาแล้ว ศรัทธาญาติโยม พุทธกาลมาแล้วเนี่ย ท้ายที่สุดก็คนตี้เป๋นน้องเปิ้นน่ะ มันมีลูกมีเต้าเหรอ เอาเมียแล้วมีลูกมีเต้า เพราะหยัง เพราะได้ไปฆ่าลูกปี้อ้ายของเปิ้นเนี่ย บาปกรรมนั้นก็ติดต๋ามต๋ามตวยไป ศรัทธาญาติโยม สุดท้ายก็ต๋ายละทรัพย์สมบัติ พญาเจ้าเมืองก็เลยขนทรัพย์เงินทองสมบัตินั้นเข้าไปไว้ในเมืองหมด เป๋นของหลวงไปหมด อันเนี้ย ศรัทธาญาติโยม คือความโลภ ทำหื้อเฮาเนี่ยได้ไปทำตี้มันผิดไป ศรัทธาญาติโยม ทำตี้หื้อมัน ตี้มันผิดก๋ายเป๋นถูกก็มี ศรัทธาญาติโยม บ่ใจ้ว่าก้าอันคนบ้านนะ ตุ๊เจ้าก็ถ้าจะมีเน่อ บ่ได้ว่าใผเน่อ ศรัทธาญาติโยมนะ อู้ฮู้ฟังเนาะ ความก๋ายเป๋นผิดเป๋นถูกก็มี ศรัทธาญาติโยม แล้วเกิด ถ้าเปิ้นไปเตือนก็เกิดความโกรธแน่ โกรธเอาทิฐิตั๋วเก่ามาตัดสิน อันหยังก็เป๋นถูกหมด แต่บ่ใจ๊สติปัญญา ศรัทธาญาติโยม ความโกรธเกิดขึ้นกับใผเนี่ย เป๋นเรื่องเป๋นราวนะ ศรัทธา เกิดขึ้นกับตุ๊ก็เป๋นเรื่องกับตุ๊ เกิดขึ้นกับเณรก็จะเป๋นเรื่องกับเณร เกิดขึ้นกับอี่ป้ออี่แม่ก็จะเป๋นเรื่องอี่ป้ออี่แม่กั๋น เพราะความโกรธความหลงเนี่ยเกิดขึ้นในใจ๋เฮา เนี่ย ศรัทธาญาติโยม ถ้าเฮาหมั่นไหว้พระสวดมนต์เนี่ย เฮาก็จะได้ขัดเกลากิเลสคือความโลภ ความโกรธความหลงในใจ๋หื้อเบาลง ได้เฮียนฮู้เข้าใจ๋หลักธรรม แก้ทุกข์หื้อกับตั๋วเก่า เนี่ย ได้เฮียนฮู้ ได้แก้ทุกข์หื้อกับตั๋วเก่า ศรัทธาญาติโยม หก จิตใจ๋อ่อนโยน มีเมตต๋า หื้ออภัยได้ง่าย ใผตี้ไปได้ไหว้พระสวดมนต์นึ่งครั้งเนี่ย เกิดผลทันทีแก่ชีวิต 13 ประก๋านเนี่ย จิตใจ๋อ่อนโยน เฮามีเมตต๋า ได้หื้ออภัยได้ง่าย เจ็ด มีสติยับยั้งในบาป เรื่องบาปกุศล กึ๊ดพูดทำในสิ่งตี้เป๋นกุศลเต้าอั้น จากคนเฮาตี้บ่ได้ไหว้พระสวดมนต์จะกึ๊ดแต่บาปกุศล บ่กึ๊ดอกุศลละ ศรัทธาญาติโยม แปด ทำดีแล้วเกิดภาคภูมิใจ๋ สมมุติว่าเฮาเป๋นคนอย่างอั้น เฮาได้ทำความดี โอ้ มันภาคภูมิใจ๋ เหมือนได้เงินล้านกั๋นนะ ศรัทธาญาติโยม ทำหื้อป้อหื้อแม่ลูกหลานได้ฮับกุศลตี้เฮาได้ทำไว้ เปิ้นก็จะอวดกระห้าง โอ้ ได้เป๋นป้อคนใด ได้เป๋นแม่คนนี้ ได้เป๋นลูกคนนั้นเนี่ย ศรัทธาญาติโยม เนี่ย เพราะฉะนั้น อี่ป้ออี่แม่ จ้วยฮักษาพระธรรม 12 เฮาตื่นก็เป๋นสุข หลับก็เป๋นสุข ทำสิ่งใดก็สำเร็จได้ง่าย อี่ป้ออี่แม่จะหันว่าคนตี้เปิ้นได้ทำแล้วนะ ศรัทธา เยียะหยังก็สำเร็จ เยียะอะหยังก็สำเร็จ กับเฮานั้น เยียะอะหยังก็ติดหั้นติดนี่ เพราะเฮาบ่ได้สวดมนต์ ศรัทธาญาติโยม เฮาบ่ได้สวดมนต์ เมื่อเฮาสวดมนต์แล้ว ไหว้พระแล้ว เกิดผลทันทีแก่ชีวิตเฮา 13 ประก๋าน ตี้อาตมาภาพว่า มาเน่อ 13 เป๋นธรรมนำสุขหื้อกับเฮา ศรัทธาญาติโยม เป๋นธรรมนำสุขเกิดหื้อกับตั๋วเฮา วันนี้อาตมาภาพเนี่ย ได้นำความฮู้เรื่องสวดมนต์นึ่งครั้งเกิดผลทันทีแก่ชีวิตเฮา ตี้อาตมามีตึง 13 ประก๋านเนี่ย ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ บรรดาป้ออุ๊ยแม่อุ๊ย ซึ่งวันนี้มันก็เป๋นวันอาทิตย์ ศรัทธาญาติโยม ตรงกับวันตี้ 2 เดือนกุมภาพันธ์ พ.ศ. 2568 เดือน 5 ขึ้น 5 ค่ำ เป๋นวันอาทิตย์ ศรัทธาญาติโยม อี่ป้ออี่แม่ลองกึ๊ดว่า พ.ศ. 2568 เนี่ย เข้ามาเนี่ย ได้ 1 เดือน เสี้ยงไป 1 เดือนแล้ว ได้เดือนแล้ว ศรัทธาญาติโยม เฮาได้เยียะอะหยังพ่อง เฮาได้ทำอะหยังเป๋นประโยชน์กับบ้านกับเมือง เฮาได้ทำเป๋นอะหยังกับครอบครัวพ่อง แล้วก็ทวนตั๋วเก่าก่อ ศรัทธาญาติโยม เฮามีความโลภก่อ นะ 1 เดือนตี้ผ่านมา เฮามีความมิ่งก่อ ความโกรธก่อ เฮามีความหลงก่อ อันเนี้ยโรคอยู่ในตั๋วเฮา ติดตั๋วเฮามาตั้งแต่น้อยนะ โรคสามโรคนะ หมอก็ฮักษาบ่ได้ ศรัทธาญาติโยม ผ่าตัดก็บ่ออกนะ โรคความโลภ โรคความโกรธ โรคความหลงเนี่ย ถ้ามีในตั๋วเฮาเนี่ย หมอฮักษาบ่ได้ หมอสวนดอก สวนตี้ไหนก็จ้าง ฮักษาบ่ได้ เฮาต้องฮักษาตั๋วเก่าเฮา ต้องฮักษาตั๋วเก่า ความโลภเนี่ย มันมีในใจ๋ มีในจิตในใจ๋ ติดตั๋วเฮามาตั้งแต่น้อยละ ศรัทธาญาติโยม แต่มองด้วยตั๋วเปล่า ต๋าเปล่านี่บ่หัน แต่เฮาก็ต้องฮู้ตั๋วเก่าเฮา โรคความโกรธเนี่ย โกรธหื้อป้อ โกรธหื้อแม่ โกรธหื้อปี้ โกรธหื้อน้อง โกรธหื้อลูกหื้อหลาน ถ้าบ่ได้โกรธแต๊ๆ นะ ศรัทธาญาติโยม ผ่ออันยากนะ โดดเข้าร้านเหล้าปู้นละ จดเหล้าปึ๊บๆ แล้วไปด่าลูกด่าหลานตี้บ้านน่ะ ผางครอบครัวลูกเต้าจ๋นอยู่บ่ได้ หนีไปอยู่คนตี้คนตาง ศรัทธาญาติโยม หลงนี่ก่อ ศรัทธาญาติโยม เปิ้นว่าหลง หลงตังปอคืนได้ แต่หลงจิตหลงใจ๋เนี่ย มันคืนยากเนี่ย ศรัทธาญาติโยม โรคความหลงนะ หลงจิตหลงใจ๋เนี่ย มันคืนยาก แต่หลงกะ หลงตาง หลงต้า หลงตางเนี่ย มันคืนได้ หลงบ่หลง ศรัทธาญาติโยม ใผหลงเนี่ยระวังหื้อดีเต๊อะ มีหูก็หื้อฟัง มีต๋าก็หื้อดู อาตมาภาพมีเรื่องวิบากกรรมนะ ศรัทธาญาติโยม มาเล่าหื้อศรัทธาฟัง ก่อนตี้จะเตศน์ธรรมนี่ เฮามีวิบากกรรมเล่าหื้อศรัทธา หื้อแม่ญาติโยมตี้ฟัง สมพรก็ดี โยมสมพรก็ดี โยมแม่จันเพ็ญก็ดีเน่อ อยู่ตี้บ้านปู้นนะ โยมแม่เสาวรักษ์ก็ดี โยมแม่ หลายแม่เนาะ ตี้อยู่ตี้ฟังอาตมา แม่เพ็ญเขาก็ดีเน่อ ความหลง โรคความหลงเนี่ย อันนี้เฮาทำด้วยตั๋วเอง แต่เฮาไปหลงเจื้อ อันนี้ต๋ำนาเรื่องเล่าของพระองคุลิมาล ศรัทธาญาติโยม องคุลิมานเนี่ยเป๋นละอ่อนตี้ โอ้ ศรัทธาญาติโยม เป๋นคนตี้มีสติปัญญา เป๋นคนเก่ง จ๋นเกิดหมู่เจ้าหมู่อิจฉาริษยานะ ศรัทธาญาติโยม อาจ๋ารย์หื้ออะหยังเนี่ย องคุลิมานเนี่ยได้หมด ศรัทธาญาติโยม หื้อเฮียนอะหยังได้หมด จบก่อนเปิ้นก่อนต้าน หมู่ตี้ฮ่ำเฮียนอยู่ตวยกั๋น หมู่ตี้อยู่วัดเดียวกั๋น ก็ขอยองคุลิมานไง สำนักเดียวกั๋นนะ ขอยเปิ้น อิจฉาเปิ้น เอ๊ะ เขาก็เลยแก้เผ็ด เฮาจะเยียะจะใด กำจัดองคุลิมานออกจากสำนักเฮาเลย มันเก่งแต๊เก่งว่า ทำหื้ออาจ๋ารย์ฮัก เห็นหรอ เฮาจะเยียะใด ก็มีศิษย์คนนึ่ง ศรัทธาญาติโยมตังหลาย ออกอุบาย ไป เฮาไปบอกหื้ออาจ๋ารย์เฮาเนาะ ไอ้ตี้เป๋นหัวหน้าก็ปากั๋นไปสิบ ศรัทธาญาติโยม อาจ๋ารย์ บ่าเดี่ยวองคุลิมานลูกศิษย์อาจ๋ารย์นี่บ่ดีเน่อ กึ๊ดนี้นะ กึ๊ดเป๋นใหญ่เป๋นโตเน่อ บ่าเดี่ยวนี้นะ กึ๊ดจะฆ่าอาจ๋ารย์เน่อ อาจ๋ารย์ฮู้ก่อ เพราะมาเฮียนวิชาจากอาจ๋ารย์นะ ฮู้ก่อเนี่ย ต้านตังหลาย อาจ๋ารย์ฟังเข้า ฟังเข้า นะ ศรัทธาญาติ อาตมาภาพบาดโต๊ะ น้ำตกใส่หินยังแตกนะ อาจ๋ารย์ก็หลงเจื้อกะ หลงเจื้อหมู่ลูกศิษย์ตังหลาย ก็เลย อาจ๋ารย์ก็เลยออกว่าจะกำจัดศิษย์เอกคนนี้ จะฆ่าโดยตรงก็กั๋วผิด ก็เลยเอาก๋าม เอาก๋ามจะหื้อองคุลิมานเลย เรียกองคุลิมาน โอ้ องคุลิมานเฮ้ย บ่าเดี่ยวนี้นะ เธอนี่นะเฮียนเก่งขนาด บ่าเดี่ยวนี้เธอจะสำเร็จเนี่ย เธอต้องไปฆ่านิ้วมือหมู่จาวบ้านมาเน่อ สัก 1,000 นิ้ว ไปฆ่านิ้ว ตัดนิ้วมือมาเน่อ องคุลิมานเหลือหลงเจื้อ ศรัทธา อันเนี้ยเกิดความหลงละ หลงเจื้อ เจื้ออาจ๋ารย์ตี้ไปฟังผิดๆ มา อาจ๋ารย์ก็หลง ศรัทธาญาติโยม หลงกำอู้ของลูกศิษย์ลูกหา นะ เปิ้นบอกว่าถ้าเฮาจะเจื้อหยังต้องฟังก๋องสองหน้า จะไปฟังหน้าเดียว ศรัทธาญาติโยม ถ้าเฮาตี๋หน้าเดียวมันดึงบ่ม่วน ศรัทธาญาติโยม ผ่อก๋องเมืองเชิงเปิ้นตี๋สองหน้าเหรอ โยมสดฟอนฟอนก็ เปิ้นตี๋สองหน้าเหรอ ถ้าตี๋หน้าเดียวจะไปเป๋นท่าได้ใด หมู่อี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยม องคุลิมานฟังอาจ๋ารย์สั่งก๋านก็เลยออกแล้วกะ เอานิ้วมือฮ้อยเป๋นพวงมาลัยห้อยคอไปไล่ฆ่าคนในเมืองหั้น ศรัทธาญาติโยม จากบ้านนั้นไปบ้านนั้น จากบ้านนั้นไปบ้านนั้น สร้างความเดือดร้อนหื้อคนตังหลาย ศรัทธาญาติโยม อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยมตังหลาย โอ้ ปอจะเสี้ยงสุดแล้ว ศรัทธาญาติโยม พุทธเจ้าเฮาก็ได้ฮู้ว่าด้วยญาณว่า โอ้ องคุลิมานเนี่ย มันทำก๋ามทำหลงอี้ มันบ่ใจ้เพราะหลงด้วยอาจ๋ารย์จี๊ไปเลย ก็เลยเกิดหันว่าองคุลิมานเนี่ยจะปลดได้ ศรัทธาญาติโยม ในขณะนั้น แม่ก็เป๋นห่วง แม่ก็มาเซาะหาองคุลิมาน ก็แม่ องคุลิมานหันแม่ก็จะตัดนิ้วข้างนิ้วเดียว ศรัทธาญาติโยม ไล่ฆ่าแม่เปิ้นกะ พุทธเจ้าก็เลยไปจ้วย ศรัทธาญาติโยม หันมาตางพระพุทธเจ้าจะฆ่าพระพุทธเจ้าเปื้อจะนิ้ว อ้าว ไล่ไป ศรัทธาญาติ องคุลิมานไล่เต้าใดก็บ่ตัน ไล่เต้าใดก็บ่ตัน ก็ว่า "ท่านหยุดก่อน ท่านหยุดก่อน" เนี่ย องคุลิมานว่า พุทธเจ้าบอกว่า "เฮาได้หยุดแล้ว เฮาได้หยุดแล้ว" บอกหื้อองคุลิมาน องคุลิมานได้ฟังว่า "ท่านหยุดเต๊อะ" ศรัทธาญาติโยมตังหลาย องคุลิมานได้แสดงธรรมหื้อ จ๋น องคุลิมานได้แสดงว่า พระพุทธเจ้าได้แสดงธรรมหื้อองคุลิมาน จ๋นได้ดวงต๋าหันธรรม ศรัทธาญาติ เลยขอบวช ศรัทธาญาติโยมตังหลาย ท้ายตี้สุด องคุลิมานก็ได้ฮับก๋รรมกั๋น ศรัทธาญาติโยม บวชไปบิณฑบาต โอ้ โดนปี้น้องจาวบ้านเอาบ่าหินทุ่มกั๋น โอ้โธ่ องคุลิมานหัวโน แข้งโนพ่องเองอะเนาะ ถ้าเป๋นบ้านเฮาเนาะ ศรัทธาญาติโยม ก็บ่ย่อท้อ ก็ไปบิณฑบาตติ๊กๆ ศรัทธาญาติโยม จ๋นมีวันนึ่งก็ได้นะ ไปหันแม่มาร แม่มารสะดุ้งก็ดบบุญเข้าหัว จ๋นเกิดเจ็บต๊อง ก็เลยเสกคาถาหื้อ ยะโตหังนะ ศรัทธาญาติโยมตังหลาย เนี่ย ก๋รรมของคนเฮา ศรัทธาญาติโยม ถ้าหากเกิดความหลงนะ เฮาจะเสียผู้เสียคน ขณะตี้เฮาเป๋นคนดี อี่ป้ออี่แม่ เพราะฉะนั้น ศรัทธาญาติโยมตี้ฟังอาตมาภาพนี้นะเน่อ ก็คงจะได้ข้อคิดในต๋อนเจ๊านี้เนาะ อย่างพระพุทธเจ้าว่าเฮาเนี่ยเป๋นคนเก่ง แต่เฮาบ่สามารถเปลี่ยนวิบากกรรมของใผได้ กรรมใผกรรมมัน กรรมของ องคุลิมาล สาม ปัญญาหื้อกั๋นบ่ได้ หื้อเฮาได้เฮียนฮู้เอาคนเดียว สี่ ความศรีวิไลของธรรมะสื่อสารกั๋นบ่ได้ ต้องลองปฏิบัติเอง อย่างศรัทธาญาติโยม อย่างสมพรเปิ้นไปหื้อ โยมสมพร รัตนังเนี่ย เปิ้นไปแจกผ้าเนี่ย เปิ้นปฏิบัติเอง เปิ้นฮู้เอง เห็นเองว่า เออ ได้หื้อเปิ้นแล้วมีความสุข ก็เลยไปนี้ ได้ไปเลี้ยงเพลวัดนั้นแล้ว เปิ้นมีความสุข เปิ้นก็ไปทำ นะ นอกจากคนตี้บ่มีวาสนาเต้าอั้นตี้บ่ได้ทำ ศรัทธาญาติโยมตังหลาย อันนี้อาตมาภาพได้นำหลักธรรมได้มาอู้ได้มาจ๋าหื้อศรัทธาญาติโยมในต๋อนเจ๊านี้ ตี 50 นาทีแล้ว อี่ป้ออี่แม่ ตี 50 นาที ใผตื่นพ่องก็เกียมไว้เน่อ อาตมาภาพจะเตสน์ธรรมแล้วนะ ธรรมนี้ก็เป๋นของแม่เสาวลักษณ์ พิวงศ์เน่อ บ้านชัยปราการปู๊น ได้เป๋นเจ้าภาพ ตื่นแล้วก้า แม่เสาวลักษณ์ ตื่น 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 ตื่นเน่อ เดี๋ยวก็ได้ตรวจน้ำนะ มาเน่อ แล้วก็โยมธนกร พรอำพูน คุณคณุภา พรอำพูน อยู่น่านเน่อ บ้านเสนียนเน่อ จังหวัดน่าน ฟังอยู่ กำก็โทรมาหื้อก๋ำลังใจ๋กั๋นได้เน่อ ตลอดศรัทธาญาติโยม บ่าเดี่ยวนี้บ่โทรเตื้อ แหมเดียวแหมกำก้อยโทรเนาะ ก็อนุโมทนากับศรัทธาญาติโยมตี้เข้ามาผ่อรายก๋านนักหนาเน่อ อี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยมตังหลาย เอาได้จะเตสน์ธรรมแล้วนะ ทองคำ ปี้แดงเลี้ยงหมู แม่เลี้ยงหมู ประกาศเนาะ ศรัทธาญาติโยมเนาะ ปี้แดงเลี้ยงหมูเน่อ คือปันร่ำปันรวยเนาะ ศรัทธาญาติโยม ต่อไป ตั้งอกตั้งใจ๋สดับฮับฟัง มรดกธรรมกำเมืองวิสุทธิยาได้ ณ บัดนี้เน่อ อาตมาภาพจะเตสน์ธรรม แม่เสาวลักษณ์ไหว้เน่อ แม่เพ็ญไหว้เน่อ แม่จันเพ็ญไหว้เน่อ หลายๆ คนตวยเน่อ เอา ตั้งอกตั้งใจ๋เน่อ ตี 50 นาที ป๋ายรายก๋าน อาตมาภาพก็จะเปิดสายเนาะ ใผฟังอยู่ตี้ไหนเนาะ น้ำธรรมกำสอนนี่นะ ศรัทธาวิสุทธิยานี่เป๋นร้านธนา ธาราทองการพิมพ์ เป๋นคนตี้พิมพ์จำหน่าย ศรัทธาญาติโยม ต้นฉบับก็อาจ๋ารย์สมคิด บุญคิด วัชรศาสตร์ เปิ้นได้เขียนไว้ อาตมาภาพก็นำมาเตสน์หื้อศรัทธา ฮู้สึกว่าธรรมนี้ก็บ่ยาวเหย ศรัทธาญาติโยม บ่ยาวเน่อ เอา ตั้งอกตั้งใจ๋เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อาราเม สันตะโว ดูราสะโพธิสัตว์ตังหลาย อันว่าสูตรอันนี้หากเป๋นนิทานแห่งสูตรตังหลาย มีพรหมราชสูตรเป๋นต้น ยังมีเศรษฐีสามตระกูล อันเป๋นดีโดยเก๊าของอันหมื่นอันนา เมื่อของหมื่นแสนโกฏจุคน คนตี้นึ่งจื้อว่าวิปาเก คนตี้สองจื้อว่าวิราติ คนตี้สามจื้อว่าโสติมักกะ มีเข้าของและลูกคนเศรษฐีสามตระกูลนี้ก็ได้สละเข้าของหื้อเป๋นตานเสี้ยงคนละหมื่นและแสนก็มีซ้ำ เอาหื้อลูกเอาหื้อหลานคนละโกฏ แล้วก็ปากั๋นไปกระตำบุญหื้อตานไปบ่ขาด แล้วก็ไปกระตำบาปนักเหลือหลาย เขาก็ปากั๋นไปเล่นจู๊สู่ผัวเมียต้าน แล้วก็ปากั๋นไปลักเอาของจ๊าง ลักเอาของจ๊าง ม้างัวควาย ฆ่าตัดจีวิตกิ๋นจุวันบ่ขาด ผู้ญิงจายส่วนแม่ญิงเขาก็ปากั๋นไปเล่นจู๊จากผัวต้านผู้อื่น เล่นกับภิกขุสามเณรสังฆาจุต๋น แล้วก็ปากั๋นกระ ต๋ามบาปนักหนา กันว่าต๋ายไปแล้วจะยมปิบาล มัดเข้าจุคนคน ลางพ่องก็ออกฮ้องปากต๋ายไป ลางพ่องก็ฮ้องอายต๋าปอเหลือกแลนา ลางพ่องก็ฮ้องเหมือนงัวควายก็มีแล จะยมพิบาลนา ก็เอาเจื้อกมัดจุคนก็มีแล กันเถิงวันตวนจิตมารอด ดังอั้นก็มาเคี้ยวต๋ามตี้อยู่ทุกวันบ่ขาด จะยมพิบาลก็ถามว่าอยู่ในเมืองคนนาปูนนา มึงได้กระตำบาปมากนัก สูได้กระตำเยียะใด กูก็ฮู้ประก๋าน แต่อยู่ในเมืองคนเมื่อก่อน สูได้ฮับศีลแล้วป้อยกระตำบาป อันจะมาอาเตปะมาราย เจ้าตั๋วนึ่งก็มาอ่านอันกระตำจอบ พระจึงเสด็จไปต๋ามอยู่ในนรก เหตุนั้นสูจึงได้ตกอยู่ในนรกตี้นี้ พวกผีเปรตจึงตอบว่า แก่ผู้ข้าตังหลาย เมืองคนเมื่อก่อนได้ไปเล่นจู๊สู่ผัวเมียแอ่งต้าน ได้ไปลักเข้าของแอ่งต้าน จ๊างม้างัวควาย ลับสินก้าจ้าง ตัดจีวิตต้านหื้อต๋ายตั้งแต่ปานา เถิงสุราอุจจาระนั้นจะแล ผู้ข้าจึงได้มาจ๋มอยู่ในตี้นี้ เมื่อนั้นผู้ข้าตังหลายยังบ่ได้ป๊นเตื้อ จึงหื้อต้านมาอาเถิน เจ้าต๋นประเสริฐนำมาล้ำเลิศกว่านักกะลาตังหลาย จุ่งกุณาไปบอกลูกของข้าเปืองตานอยู่ในเมืองคนปู๊น จุ่งหื้อเขากระตำบุญหื้อตาน หยาดน้ำอุทิศส่วนกุศลพ่องเต๊อะ ส่วนมหาเตปะมาได้ยินกำสั่งพวกเขาตังหลาย ก็ขึ้นมาบอกแก่ปี้น้องเขาตังหลายอยู่ในเมืองคนตี้อั้นแลนา โอ ว่าโดยกำว่า สูต้านตังหลายเหย จุ่งปากั๋นกระตำบุญตาน หยาดน้ำไปหาป้อแม่แห่งสูพ่องเต๊อะ ป้อแม่ของสูได้เกิดไปเป๋นเปรตเป๋นผี ทุกข์เวทนาอยู่ในนรก ปู๊นแลนา เตปะมาลัยก็มากล่าวกับหายไปครั้งแรก แต่ปู่ปี้น้องจาวบ้านเขาก็หมดเงินไปสองโกฏิ โดยปากั๋นกระตำบุญตานไปหื้อเขา และปากั๋นรักษาศีลก็มีแล เอกามัคคลาเศรษฐีก็บ่ได้ป๊นนา ในกาละเมื่อนั้นก็มีพระอรหันต์ต๋นนึ่ง ต้านก็เข้ามากระตำบุญหื้อตานไปหาป้อแม่จ๋นหมดเสียเงินสองโกฏิ ดังอั้นป้อแม่แห่งเขาก็ยังบ่ป๊นว่าอั้นนา ป้อแม่สูได้กระตำก๋านอันจอบ แม้นสูหื้อตานเสี้ยงเข้าของเก้าโกฏิ 10 โกฏิ ก็เต้าว่าของตานแห่งสูนั้นก็บ่ได้ยังเถิงป้อแม่สูเจ้า ยามนั้นหมู่เขาตังหลายก็ไปกราบไหว้พระอรหันตาว่า ขอจุ่งสำแดงยังกองศีลกองตานธรรมหื้อแก่ผู้ข้าแด่เต๊อะว่าอั้นนา อัตถะในขณะยามนั้นแลนา ต้านตังหลายจึงกล่าวไหว้สายังพระพุทธเจ้า เตสโน พระก็เตสนาหื้อฟัง พระก็บอกแล้วก็ปากั๋นนา ตกแต่งดาดอกไม้และเข้าไปปู๋จา สิ่งตี้เป๋นกันตาก็หอมตังหลายก็ไปไหว้สาว่า ภันเต ข้าแด่พระพุทธเจ้า อันว่าป้อแม่แห่งผู้ข้าตังหลาย เหตุใดจึงได้ไปตกนรก เปื้อเขานั้นอยู่ในเมืองคนแลนา ตานไปบ่ขาดสักวัน เหตุ ใด ป้อแม่ก็บ่ได้ป๊น อันจะขอพระพุทธเจ้าจุ่งเตสนากรรมวิบากหื้อผู้ข้าฟังแด่เต๊อะ ว่าอั้น ต้านตังหลายได้สละเข้าของแล้วเสี้ยงไปคนละสองโกศสามโกศก็ดี ก็โดยพุทธเจ้าจึงกล่าวเป๋นคาถาว่า มาโน ภิกขะเต เจวะ ดังนี้ แต่เมื่อป้อแม่สูเจ้าอยู่ในเมืองคน เขาได้กระตำบาปมากนัก เล่นจู๊ผัวเมียเองต้าน ส่วนนางผู้แม่ก็ไปลักฝ้ายของคนอื่น แล้วก็ได้เอาสินจ๋าค่าจ้างตัดจีวิตกิ๋นจุกั๋น จุลานังตังหลาย จุ่งฟังปิฎกะจาดกหื้อเป๋นตาน ก็มีวันนั้น นางตังหลายก็ไหว้พุทธเจ้าว่า ผู้ข้าจักเขียนอำอันใดหื้อป้อแม่ของผู้ข้านั้นจา ขอพระพุทธเจ้าจุ่งเตสนาว่า พระพุทธเจ้าจึงเตสนาว่า ธรรมวิสุทธิญาณนี้เต๊อะ กันได้ต้านตำแต้มเขียนแล้วก็ปากั๋นตกแต่งดาขันข้าวตอกดอกไม้ปัจจัยของต้าน อุทิศบุญกุศลต้านไปหาป้อต้านไปหาแม่ของสูเจ้านั้นเต๊อะแลนา โดยป้อแม่ของสูเจ้าก็จักผลนั้นเต๊อะ โดยเตจะศีลธรรมกรรมฐาน จึงนำเอาป้อแม่ของสูเจ้านั้นไปเกิดจั๊นฟ้าเลิศมหาเนรปานปุ้นจะแลแม่นนา ได้แต้มเขียนยังต๋ามวิสุทธิญาณดวงนี้ได้เป๋นตาน ก็มีอานิสงส์อาประมาณบ่ได้ โย ปุคคโล อันว่าปุคคละผู้ใดได้แต้มเขียนสร้างเป๋นตาน ก็มีอานิสงส์ 30,000 กัป ปุคคละได้แต้มเขียนต๋ามวิสุทธิญาณสังเวค คือเป๋นตานก็มีอานิสงส์มากนัก กันจุติต๋ายจากเมืองคนโดยเตจะธรรม ได้สร้างธรรมตานต๋ามวิสุทธิญาณดวงนี้ แม้นว่าจะยมพิบาลได้แล้วก็นำไปในปราสาท จะยมพิบาลกหัน ปุคคละผู้ใดได้แต้มเขียนธรรมผูกนี้ กันว่าจุติต๋ายจากเมืองคน จะยมพิบาลก็มาเคี้ยวต๋ามอันผู้ต๋ายสูต้านตังหลายได้ตานต๋ามวิสุทธิญาณแล้วกา กันว่าสูได้ตานต๋ามแล้ว จะยมพิบาลก็หื้อเขาตานต๋ามนี่แน่ ก็ได้ไปกิ๋นน้ำโภชนาอาหารสูเต๊อะ แล้วก็จุ่งกลับคืนมาไหว้ จักกูจักแต่งคนใจ๊ไปส่งไปในเมืองฟ้า เนรปาน ปุคคละยังบ่ได้ตาน จะยมพิบาลก็มามัดมือ ถือเต็กจ๋มอยู่ในนรกปุ้นแล ได้หันธรรมดวงจื้อว่าวิสุทธิญาณดวงนี้ เขาจึงป่อยได้ไปเกิดวิสุทธินิติตัง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟัง อาตมาภาพนั้นได้เตสน์น้ำเตสน์ธรรมเรียบร้อยแล้วศรัทธาญาติโยม ธรรมตี้จบไปก็ธรรมวิสุทธิญาณตี้อาตมาภาพว่า แม่เสาหลักจะตานไปหาญาติ ตานไปหาป้อ ตานไปหาแม่เปิ้น เนาะ แต่คืนนี้เนี่ยอาตมาภาพก็ไปเตสน์ตี้แม่วางปันโตน ศรัทธาญาติโยม ป้อเลิศแม่พัดอะ เปิ้นได้นิมนต์อาตมาไปเตสน์หื้อกับแม่จันแก้วเปิ้น เมื่อมีชีวิตเปิ้นก็ฟังคลื่นสีขาว ศรัทธาญาติโยม จะมาฟังจับแสอาตมาภาพนี่ โอ้ ลูกหลานต้านเต้าเปิ้นก็ฟังธรรมแต๊ ศรัทธาญาติโยม โอ้ ได้ผักมานักวันนี้จะ คั่วกะหล่ำดอกนี่นี่ ศรัทธาญาติโยม มีตึงน้ำมัน มีตึงซอส เปิ้นซื้อหื้อเรียบร้อยแต่คืนนี้นะ อย่างใดก็ดี ศรัทธาญาติโยม อาตมาภาพขอบคุณศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาต้านผู้ฟังเน่อ ปี๋นี้ ตางคณะสงฆ์ตำบลสันติสุขก็จะมีก๋านบวชสามเณรภาคฤดูร้อน เป๋นประจ๋ำปี๋ โดยอาตมาภาพ พระครูวรธรรมนาถ เจ้าคณะตำบลสันติสุข เป๋นประธานฝ่ายสงฆ์ ศรัทธาญาติโยม ภายนอกนั้นก็มีนายกเทศมนตรีเป๋นประธาน ศรัทธา ตลอดเถิงผู้หลักผู้ใหญ่หลายผู้หลายคน ศรัทธาญาติโยม ใผตี้ใค่นำลูกนำหลานมาบวชนะ วันตี้ 6 นะ ศรัทธาญาติโยม 6 เมษา บวช 7 วัน ศรัทธาญาติโยม 7 วัน ใผมาติดต่อได้เน่อ ฮับบ่นักเหมือนปี๋ตี้แล้วนะ บ่ไหว ศรัทธาญาติโยม ถ้าฮับนักนี่มันเหนื่อย ศรัทธาญาติโยม มันเกี่ยวกับชุดนุ่งนะ กับศรัทธามันยาก บาตรพ่องอะหยังพ่องเนาะ อาตมาภาพก็จะบวชเพื่อเอาส่งไปตางเฮียนตางวัดหงส์ขาว โรงเรียนหงส์ขาว ถ้าเขาจบ ป.6 ยิ่งดีนะ ศรัทธาญาติโยม ศรัทธาญาติโยม ใผจะเอานำลูกนำหลานมาก็มาติดต่อเน่อ ตั้งแต่เดือนมีนานี้เป๋นต้นไป เดือนมีนานี้เป๋นต้นไป ต้องเสี้ยงสตางค์ ศรัทธาญาติโยม บ่ต้องเสี้ยงสตางค์ แต่ถ้าจะให้จะฮอมก็ต๋ามเจตนา ศรัทธาญาติโยม ซื้อผ้าซื้อครัวก็ต๋ามเจตนา แต่ฮับบ่นักเน่อ ศรัทธาญาติโยม ฮับเอาประมาณสัก 20 กว่ารูปปอละ 22 เนาะ 21 อ้าว เต้ากูลป้อ ศรัทธาญาติโยม ตั้งเป้าไว้ 21 รูปนะ ปี๋นี้มาเอานับปี๋แล้ว โอ้ 170 ต๋น ฮับบ่ใค่ เลี้ยงบ่ใค่ไหว ศรัทธาญาติโยม ปี๋นี้เอาสัก 21 รูปเน่อ ใผตี้ใค่เอามาบวชอยู่กับอาตมาภาพ นำทำวัตรสวดมนต์อบรม 7 วัน วันตี้ 12 เฮาก็สิก เฮาบวชวันตี้ 6 อะ เฮาสิกวันตี้ 12 ต๋อนเจ๊า ตี้วัดใหม่หนองหอย ศรัทธาญาติโยม ถ้าอาตมาภาพมีปัจจัยก็จะหื้อเป๋นทุนการศึกษา ผ่อสถานการณ์ บ่ฮับปากนัก เพราะว่าเงินบ่าเดี่ยวนี้หายาก ศรัทธาญาติโยมเนาะ แต่เฮาบวชด้วยจิตศรัทธาเนาะ ศรัทธาญาติโยมเนาะ อาตมาภาพจะเลี้ยง 6 วัน ดูแลหื้อ จะได้สั่ง จะได้สอน ศรัทธาญาติโยม ใผจะอยู่กับอาตมาภาพก็อยู่ได้ บวชฮวบบวชเฮียนได้ เอาสัก 21 รูป ศรัทธาญาติโยม 21 รูป มันจะม่วนดี มันก็เบาอาตมาภาพ 21 รูปเน่อ ศรัทธาญาติโยม ตี้จะบวชนี่อาจจะบวชตี้วัดหนองเหียงนี่ก็ได้ ถ้าไม่มีใผเอา อาตมาภาพจะเป๋นต้องเอาละ เพราะแต่ว่าวันซืนนี้ประชุมแล้วก็ยังบ่ได้ข้อตกลงกั๋นเตื้อในคณะสงฆ์ แต่ตางอำเภอนี่เปิ้นหื้อบวช อาตมาในนามเจ้าคณะตำบลก็เอิ้นหื้อปี้น้องศรัทธาจาวบ้านเฮาเน่อ ตี้ฟังอาตมา ใผจะนำลูกนำหลานก็ติดต่ออาตมาภาพได้เน่อ ติดต่ออาตมาภาพได้ เรื่องเป๋นเจ้าภาพนั้นเฮาก็ว่ากั๋นทีหลังเนาะ ก็อาตมาภาพได้เตสน์ธรรมจบไปวิสุทธิญาณ ก็เปิ้นก็มีว่า ธรรมวิสุทธิญาณนี่ก็มีเศรษฐีอยู่สามคนด้วยกั๋น ศรัทธาญาติโยม เศรษฐีมีอยู่สามคน สามตระกูล เขาเปิ้นมีเงินแต๊เน่อ ศรัทธาญาติโยม เศรษฐีคนตี้นึ่งจื้อว่าวิกปติ เศรษฐีคนตี้สองจื้อวิรติ เศรษฐีคนตี้สามจื้อว่าสุทธิหามักกะ สามเศรษฐีปี้น้องเป๋นเศรษฐีอยู่ในเมืองนั้น แต่เศรษฐีนี้เปิ้นก็มีลูกมีหลาน ศรัทธาญาติโยม อย่างตี้อาตมาภาพว่าคนเฮานั้นน่ะ มันนึ่งหนีบ่ป๊น ชราธัมโมหิ ชรังอนัตติโต เรามีความแก่เป๋นธรรมดา เราล่วงป๊นความแก่ไปบ่ได้นะ พยาธิธัมโมหิ พยาธิงอนัตติโต เรามีความเจ็บไข้เป๋นธรรมดา เราจะล่วงป๊นความเจ็บไข้ไปบ่ได้นะ มรณะธัมโมหิ มรณังอนัตติโต เรามีความต๋ายเป๋นธรรมดา เราจะล่วงป๊นความต๋ายไปบ่ได้ บ่มีใผตี้จะล่วงป๊นได้ เศรษฐีสามคนมีเงินเป๋นร้อยเป๋นล้านก็ยังล่วงป๊นไปบ่ได้ ยังกิญจิกุสลัง กรรมใดตี้เป๋นกุศลอันใดอันนึ่งเนี่ย ตี้ตั๋วข้าพเจ้าได้ทำแล้ว จงเป๋นส่วนแด่ท่านผู้มีพระคุณตังหลาย บุญกุศลตี้เฮาทำแล้ว จงเป๋นแก่กับคนตังหลาย แก่ป้อแก่แม่ ขอเขานั้นน่ะได้ฮับส่วนบุญส่วนกุศล อันเนี้ย ศรัทธาญาติโยม เนี่ย เขาก็ได้เศรษฐีสามคนเนี่ยได้ตานแต๊ แต่เขาบ่เอาศีล อย่างตี้อาตมาภาพเกยอู้เกยจ๋าหื้อศรัทธาญาติโยม ศีลเนี่ยเปรียบเหมือนน้ำ ตี้เอามาหดเอามาล้าง ล้างเหียหยัง ล้างจิตล้างใจ๋เฮา เฮาจะตานอย่างเดียวก็บ่ได้ เฮาต้องมีศีล เฮาต้องมีภาวนา มีสามตั๋วเหรอ ตั๋วเฮาก็มีอยู่สามโรคตวยกั๋น คือความโลภ ความโกรธ ความหลงในตั๋วเฮา ในพุทธศาสนาก็มียาฆ่ามันก็คือตาน ศีล ภาวนา ฆ่าเหล่านี้ ศรัทธาญาติโยม สุดท้ายเศรษฐีสามตระกูลก็ต๋ายไป ฮับตุ๊กข์เวทนาอยู่ในป่าจ๊า อยู่ในเมืองนรก ก็มีพระมาลัยน่ะเข้าไป ก็พระมาลัยก็เข้าไปแล้วก็สามตระกูล พวกคนปีศาจตังหลายก็บอกหื้อพระมาลัย พระมาลัยก็นำเรื่องนี้มาบอกหื้อคนตังหลายในเมืองมนุษย์ เนี่ย ต้านตังหลาย นำมาบอกหื้อศรัทธาญาติโยม ลูกหลานต้านเต้าก็ฟังพระมาลัยอู้ ฟังคนอันนี้อู้ แล้วก็ได้บอกฮู้และศรัทธาญาติโยม ก็เลยไปถามพระพุทธเจ้า พระพุทธเจ้าก็บอกว่า โอ้ จะต้องเยียะอันนั้น จะต้องเยียะอี้เน่อ อย่างตี้อาตมาภาพได้อู้ได้จ๋าเบื้องต้นเนี่ย ศรัทธาญาติโยมเนาะ ได้บอกนั่นน่ะ ตานธรรมหื้อป้อหื้อแม่แห ตานกิ๋นตานตานหื้อป้อหื้อแม่แห ลูกตี้มีความกตัญญูเนี่ย ก็จะต้องตานหื้อป้อหื้อแม่ บุญกิ๋นบุญตานนั้นก็ไปเอาป้อเอาแม่หาป๊นจากข่ายเมืองนรก ออกจากไปอยู่ตี้ดี ต้านตังหลาย ในธรรมเปิ้นว่าจาอี้นะ บ่ใจ้อาตมาภาพว่าเน่อ ศรัทธาญาติโยมเนาะ บ่าเดี่ยวนี้ตี 5 เกิ่งนี่นะ ศรัทธาญาติโยม ตี 5 เกิ่ง ตี 5 เกิ่งแล้ว ศรัทธาญาติโยม อาตมาภาพจะเปิดสายสักเกิ่ง ถ้ามีคนโทรนักก็จะอยู่กับศรัทธาแหมเถิง 6 โมงปู้น ตี 5 เกิ่งเนี่ยเนาะ โอ้ ติ๊ดแล้วก็บ่ได้เปิดนัก ศรัทธาญาติโยม คนก็ถามว่าท่านพระครูไปตี้ไหนเนาะ เนี่ย เหลือเวลาเนี่ย ศรัทธาญาติโยมใผจะโทรหา 082 885 7225 อ้าว ใผลองโทรวะ หรือว่ามีใผฟัง 082 885 7225 อาตมาภาพจะบวชเณรเดือนวันตี้ 6 เมษาเน่อ ศรัทธาญาติโยม ขอบคุณเน่อ ศรัทธาตี้ได้เข้ามาผ่อเน่อ ใผจะโทรก็โทรได้เน่อ ใผจะประเดิมแรก โยมตางเมืองน่านก็ดี โยมตางเมืองฝางก็ดี อัน มาแล้วแต่ มาแล้ว ศรัทธาญาติโยม ก็ได้ เดี๋ยวก่อนเน่อ ศรัทธาญาติโยม นึ่งก่อน ขอโต้ษเน่อ ศรัทธาญาติโยม ปฏิเสธก่อนนะ มันบ่ดีเนี่ย มาใหม่เน่อ มาใหม่เน่อ ศรัทธาญาติโยมเน่อ มาใหม่เน่อ ศรัทธาญาติโยมเน่อ ขอสุมาเน่อ มันเป๋นอย่างหยังฮู้เน่อ เจริญปอน ครับ ไหว้สาครับต้าน เออ ป้อบุญธรรมเนาะ ครับผม ป้อบุญธรรม อนุโมทนา ฟังตั้งกี่โมงมา ฟังตั้ง 5 โมงเนี่ยครับ อ๋อ เปิ้นเปิด 5 โมงนี่เนาะ ครับ เปิ้นเปิด 5 โมงครับ อ๋อ โป่งหนอง อนุโมทนาป้อเน่อ ครับ ครับ ไหว้สาครับ บุญรักษา สายต่อไป เจริญปอน เจริญปอน เจ้า ใผ แม่เนี่ย แม่หยัง ใผ จ๋ำได้บ่ เออ แม่หลวงกั๋นเน่ แม่นเจ้า เออ แม่หลวงปาน อนุโมทนาสาธุเน่อ ตื่นบ่าเดี่ยวนี้กั๋นเนี่ย เจ้า เจ้า เออ ก๋ำลังใจ๋เน่อต้าน ได้ยินชัดเจนดีเน่อ เออ ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า โดยรอบมาแล้ว เจริญปอน สายต่อไป ไหว้สาเจ้า ต้านพระครู แม่บัวลอย บ้านทบก่อเจ้า โอ้ สายเหนือมาแล้ว แม่บัวลอย เจ้า ฟังเรียบร้อย ฟัง 5 โมงมาเลยเจ้า ชัดเจนดีเจ้า ชัดเจนดีนะแม่เนาะ ต่อไป เจ้า เจริญปอน ไหว้สาต้านพระครูเน่อ เออ แม่เพ็ญว่าจะ แม่เพ็ญต้าจ๊าง ชัดเจนเน่อ ก๋ำลังใจ๋ต้านพระครูเน่อ อนุโมทนาเน่อ เจ้า สาธุ สายต่อไป เจริญปอน โอ้ สายหนาแน่น เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า แม่หยัง แม่บัวลาย วงศ์พิงค์ เมืองแป้วเจ้า แม่บัวลาย แม่บัวลาย ฟังแต่เจ๊ากี่โมงมา แม่โทรไปหาต้านพระครูอยู่อ่ะเหรอ เออ ว่าโทร ฟังกี่โมงมา เมืองแป้ว แม่ฟังต้านพระครูมันเปิด ทิ้งสัญญาณมาตั้ง 3 โมงเกิ่ง อ๋อ อนุโมทนาสาธุ อาตมาออก 4 โมงเกิ่งนะแม่เน่อ เจ้า แม่ก็ฟังมาตลอด อนุโมทนาสาธุ แม่เป๋นคนตางบ้านเฮาไปกา ตางดอยหล่อ ตางในเมืองไปกา หรือว่าเป๋นคนเมืองแป้ว แม่เป๋น คนเมืองป๊าวแม่เจ้า อ๋อ คนเมืองป๊าวเขาฟังนักกว่าแม่ เปิ้นฟังกั๋นนักแล้วเปิ้นบ่ได้โทรเจ้า เออ ยินดีเน่อ อาตมาภาพมาวันติ๊ดตี 4 เกิ่งนี่แม่เน่อ เจ้า บุญรักษาแม่ สาธุเจ้า บัวลอย เอ้า สายต่อไป 0828857225 0828857225 ศรัทธาญาติโยมโทรเข้ามาเน่อ เอ้า เจริญปอน ป้อหยังหา ป้อแก้วเน่อ ป้อแก้วบ้านต้งน้อยเน่อ ป้อแก้วบ้านต้งน้อย ป้อแก้วต้งน้อยอยู่บ้านไหน บ้านต้งน้อย อันทางตำบลฝายแก้ว อำเภอภูเพียง จังหวัดน่านครับ โอ้ น่านเนาะ ครับผม อ๋อ ฟังตลอดถูกต้องจูงเน่อ ได้สาระ อ๋อ ป้อแก้วอายุเต้าใด ป้อแก้ว ฮะ ป้อแก้วอายุเต้าใด เดี๋ยวผมได้อายุอัน 67 แล้วครับ 67 ป้อแก้ว บ้านเสนียงเนี่ยไก๋กั๋นวะ ไก๋ครับ มันเป๋นวัดน้ำจะแห้งนะครับ อ๋อ อนุโมทนาเน่อ ครับ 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 บ้านป้อแก้วจังหวัดน่าน โอ้ คนบ้านไก๋มาละ จังหวัดน่าน ป้อแก้ว 67 ปี๋ เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย แม่โฮ่งละปูนเน่อ ได้ไหว้พระกับต้านพระครู ตั้งเมื่อตี 4 เกิ่งมาแล้วเน่อเจ้า เออ ยินดีเน่อ เจ้า กราบไหว้สาเน่อต้านพระครู สาธุ สาธุเน่อเจ้าเน่อ เจ้า บุญรักษาแม่สุแก้ว มาตังสายเหนือ กี้ไปน่านสด มาตังอันเวียงนอง เจริญปอน ไหว้สาเจ้าต้านพระครู แม่อุ๊ยอินฟังได้ดีทีนั้นนะ ถ้ามันชัดเจน ชัดเจน ชัดม่วน เฮาชัดม่วนเลยเนาะ อ๋อ อันนี้อันอุ๊ยอินสะเมิง เจ้า สดมาสะเมิงบ่หั้น เจ้า ฟังแต่ต้นมาแล้วเน่อ เออ เจ้า สะเมิง ปี้น้องสะเมิง ยินดีเน่อ เจ้า สาธุเจ้า บุญรักษา เอ้า มา เจริญปอน ก็ได้จะอู้ธรรมะแหม 10 นาที เอ้า ถ้ามันเลยแล้วเหลือ เจริญปอน ไหว้สาเจ้าต้านพระครู แม่พันธุ์เจียมเน่อ จากลำปาง มาลัยน้อยๆ แม่น้อยอุตุดีเจ้า ตั้งแต่ตี 5 แล้วเจ้า อ๋อ แม่น้อยอุตุดี เจ้า โอ้ย ชัดเจนดีต้านพระครูเจ้า เออ แม่น้อยนี่ติดต๋ามแต๊ๆ นะแม่เนาะ เจ้า ติดต๋ามทุกต๋นทุกองค์อะเจ้า เจริญปอนนะแม่เน่อ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อต้านพระครูเน่อ สาธุเจ้า อนุโมทนาสาธุ เจริญปอน ไหว้สาครับพระครู โอ้ ติดต๋ามฟังเลยครับเน่อ วัดหนานประเสริฐมาแล้ว ครับ ฟังตั้งแต่ต้นแต่แรกครับเนาะ กับบ้านป้อแก้วไก๋กั๋นก่อ ไก๋อยู่ครับ เพราะนั่นเปิ้นอยู่ในเวียงครับ นี่อันอย่างผมมันอยู่ในอำเภอนาน้อยนะครับ อ๋อ มัน พระครูครับ บุญรักษาเน่อ ครับ ครับ นี่มันอยู่บ้านนาแดงเพ่นนะครับ บ้านนาแดง อ๋อ กับบ้านนาท่า คนน่าจะนั่น ดีละ ครับ ประเดี๋ยวนี้คนน่านฟังก็ดีใจ๋ละ คนบ้านไก๋ฟัง ครับ โอ้ ครับ ฟังแล้วก็ม่วนอกม่วนใจ๋ ตี้มันนำธรรมคำสอนเนาะครับเนาะ คนเฮาถ้าผู้ทำดีมันก็ความม่วนดีก็ต้องตอบสนองครับ พระครูครับ ยินดีเน่อป้อเน่อ ครับ อย่างชัดเจนเน่อ ฟังตี้สี่ครับ โยนนะครับ พระครู เจริญปอน ขอให้อยู่ดีมีสุข มันยังคงลงเหยแก่ปอก็ไปครับ ให้ทางสายฝากดีเน่อ พระครูครับ เจริญปอน พี่น้องครับ เอ้า บ้านน่านมาสาวสองคนละ ปี้น้องบ้านเสนียนว่าจะใด เจริญปอน ค่ะเจ้า ต้านพระครูเจ้า แม่นิด เจ้า โอ้ แม่นิดก็ติดต๋ามแต๊เน่อ แม่นิดเนาะ เจ้า กดตั้งแต่สายแรกแล้วนะ โอ้ ก่ำลังมาติดเดี๋ยวนี้ โอ้ ยินดีแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า บุญรักษานะแม่เน่อ เอาฮักษาสุขภาพตวยเน่อ มันหนาว หนาว แต๊นะ แต๊กับแม่ ปะโธ่ อาตมานี่จุ่มยุบจุ่มยอเน่อ จะวันซืนก็ไปหาหมอแม่ บุญรักษาแม่เน่อ สุขภาพตวย เป๋นหวัดเป๋นไอเจ้า บุญรักษา เจริญปอน สาธุ อ้าว สาธุ สายต่อไป เจริญปอน นมัสการเจ้าพระครู แม่ แม่หยัง แม่หยัง เดี๋ยวสันก๋ำแปงแม่หยัง เฮ้ย ประจ๋ำเสียงเลย ประจ๋ำนะ เฒ่าแล้ว ยายพรอะ แม่พร แม่พร สันก๋ำแปงฟังเจ้ากะ เจ้า บ้านเล่นบ่ได้ ฟังแต่เมิน ฟังจัดเมินละดีๆ เน่อ เจ้า เจริญปอน เอ้า เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู ว่าจะใด แม่น้อย เจ้า ไหว้สาเจ้า คือ ตึงวันนี้เนาะ ปู่ตึงบทสวดมนต์ ยายจะสวด ตี้สมมุติว่าเจ้า เป๋นไปเกิดก็ไปดับเนาะ เออ ท่านก็อันถ้าว่างๆ ก็เอามาสวด อันวันติ๊ดเนี่ยมาสวดเดี๋ยวห้องนะเจ้า อันไปเกิดไปดับตี้พระพุทธเจ้าเปิ้นสวดนี่มันก็มีเต้เนาะ อย่างโควิดอะเนาะ เออ เออ มันเกิดมันยังดับได้ เขามาจ๋ำดับนะ แต่ว่าพระพุทธองค์นี่เปิ้นตัดหูกู้อย่างนะเนาะ นั่นกะ เออ เอามาสวดฟังเน่อ เจ้าบ้านเจ้าเมืองจะได้ฮู้เนาะ แต่ว่าถ้างานสวดมนต์ใหญ่ๆ เปิ้นก็ตึงสวดอยู่ดีนะเนาะ ได้จะคนมาต่อไปเน่อแม่เน่อ เจ้า ไหว้สาเจ้า แม่น้อยกัดนัด เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หลงว่าจะใด เจ้า แต่ฟังตี 5 เปิ้นเปิดตี 5 บ้าน อ๋อ แม่หลงลี้ หนาวก่อ หนาวก่อลี้อะ หนาวเหรอ เดี๋ยว ยังบ่ตื่นได้กะ ยังบ่ตื่นได้กะ เนี่ยยัง เออ บ่ตื่นได้ จะใผอู้เนี่ย เออ อยู่ตี้นอนได้อยู่ เออ ได้บ่ฟังนะ เขาบ่ด่ากะ ยังมาอู้โทรศัพท์เจ๊าเอ้ย แม่ฟังแล้วแม่คนตีละ ตี 5 ยินดีเน่อ เออ เจ้า แม่เข้าแล้วถึงลูกเจ้าลูก เออ ดีละ ดีละ อนุโมทนาเน่อ 91 แล้วค่ะ โอ้ เออ อนุโมทนาเน่อ เจ้า แม่ฟังกู้ต๋นกู้ แม่อุ๊ยหลง อายุ 91 ละ ศรัทธาญาติโยม เจริญปอน แม่ฟังอยู่เน่อ แม่หยัง แม่ศรีวิไล โอ้ แม่ศรีวิไล เออ แม่ศรีวิไลมาละ แม่ศรีวิไลมาละ โอ้ เจ้า ถ้าแม่ศรีวิไลมาก็จะจบพอดี แม่ฟังตั้งแต่ 4 โมงเกิ่งละ แม่ศรีวิไลถ้ามาก็จะจบละฮะเนี่ย จะได้ลาละ อ๋อ แม่โทรตั้งเจ๊าแล้วมันติดเจ้า เออ ยินดีแม่ศรีวิไลเน่อ ดอยสะเก็ดเน่อ เจ้า ฟังตั้งแต่ไหว้พระตวยละเจ้า บุญรักษาเน่อ เจ้า สาธุเจ้า เจริญปอน ไหว้สาท่านพระครู สายแน่นขนาดแท้ โอ้ อันนี้แม่บัวพัด เจ้า เมืองฝาง วัดพระบาทรวมชัดเจนดีเน่อ วันนี้เน่อ ชัดเจนดีเนาะ ชัดเจน วันนี้เปิ้นจะเสียศพวันตุ๊ ตุ๊พรวันเนี้ย เออ แม่ไปว่า เจ้า ไหว้สานะเจ้า ก๋ำลังใจ๋นะเจ้า ยินดีนะแม่เน่อ สาธุ เจริญปอน เจริญปอน สาธุท่านพระครู แม่สุทัศน์ว่าจะใด เดือน 5 เป็งนี่มาก่อฮะ เออ เดือน 5 เป็งให้ได้ไปเมื่อต๋อนนะแม่เน่อ เมื่อต๋อนเนาะ เออ จะไปต๋อนตี้เปิ้นทำพิธีเนี่ยบ่ได้ไป เพราะว่าจะไปตี้นี่หน่อยนึ่ง เจ้า ได้บอกตุ๊เจ้าได้บอก ฝากบอก จต. ด้วยเน่อ แม่สุทัศน์ ว่าอันเปิ้นท่านจะมาเมื่อต๋อนนี่เน่อ กิ๋นข้าวตี้วัดนี่เลย เจ้า จะไป มีงานวัดนิดหน่อยแม่ เจ้า เจ้า จะไปหื้ออยู่เนาะ เจ้า ไปฟังซอเปิ้นได้กะ เจ้า ยินดีเน่อ แม่เน่อ เจริญปอน อ้าว สายต่อไป เจริญปอน ครับ นมัสการครับพระอาจารย์ ผม โอ้ ธนกรครับ เมืองน่านครับ โอ้ คุณธนกร เมื่อกี้นี่ก็ป้อนี่ก็มาโทรมาเนี่ย ครับผม อยู่บ้านเดียวกั๋นหรือเปล่าเนี่ย อยู่คนละตี้เนาะ คนละลายน่านเจ้าค่ะ อ๋อ คนละลายน่านเนาะ ไหว้สาเจ้า อนุภาเจ้า อนุภาเน่อ ฟังอนุโมทนา ยัง บ่ไก๋กั๋นเจ้า บ่ไก๋กั๋นเลย เออ ถ้ามีโอกาสก็จะไปแอ่วหาเน่อ เจ้า แม่พินศรีทิพย์ก็ฟังอยู่นะฮะ แต่ไม่ได้โทร แม่พินศรีทิพย์ฟังอยู่ แต่โทรมันไม่โทรไม่เป็น เออ ก็ได้บางทีอาตมาจะไปเยี่ยมเน่อ เจ้า บุญรักษา คุณธนากร คุณธนากร เจริญปอน สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าพระครู โยมแม่สายทองโทรมาจากวัดวิการเจ้า โอ้ แม่สายทอง ฟังมาตี 5 แล้วเจ้า เจ้า ชัดเจนดี 98.75 นะเจ้า อ๋อ ดีๆ เน่อ หมดแล้วก้า เจ้า หาจะอู้ธรรมะสักหน่อยบ่ตันแล้วเนี่ย เจ้า เอา ไหว้สา เอา เจ้า สักสองสาย เจริญปอน เจริญปอน ไหว้สาเจ้า แม่หยัง แม่ฟังอยู่เน่อ แม่หยัง แม่สมฤทธิ์เจ้า แม่สมฤทธิ์อยู่ตี้ไหน แม่สมฤทธิ์ จังหวัดน่านเจ้า โอ้ แม่สมฤทธิ์จังหวัดน่าน โอ้ คนน่าน อยู่บ้านใก้คุณธนากรเขาก่อเนี่ย บ่ใก้ได้เจ้า ธนากรอยู่ในเวียงเจ้า โอ้ โอ้ นี่เขานัดแอ่วกั๋นสักวันให้อย่าดีเนาะ เอาขนมไปแจกหื้อละอ่อนเนาะ เจ้า ไหว้สาเจ้า แม่สมฤทธิ์ท่านนี้จะไปเอิ้นหาเน่อ เจ้า บุญรักษาเน่อ จะหื้อคุณธนากรเนี่ยปาแอ่วนะ ไปหั้นหน่อยนี่หน่อยเนาะ เจ้า ยินดีเน่อ เจ้า เจริญปอน เอ้า ปอนก่อนก้า เดี๋ยวเอาธรรมะมาอุ้ยหน่อย เจริญปอน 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 ไหว้สาพระครูเจ้า แม่ฟังอยู่เน่อ แม่ จากแม่เรือนแสนต่อวังเหนือเจ้า แม่เรือนแสนต่อลำปาง เอ้า อนุโมทนาสาธุเน่อ ชัดเจน ชัดเจนดีเน่อ เอ้า ปอก่อนเนาะ เอ้า เอาสายสุดท้าย เจริญปอน เจริญปอน ครับ ไหว้สาท่านพระครู โอ้ มาใก้สุดท้ายเนี่ย อ๋อ บุญธรรมเหมือนกั๋นเนาะป้อเนาะ โทรไปแล้วก็บ่ติด แล้วท่านก็ได้นอนฟังอยู่เนี่ย เออ เนี่ย เปิ้นได้ตั้งนานเหมือนกั๋น โทรเข้ามาติดๆ นะป้อ ครับ อาตมา เนาะ ครับ บุญรักษาเน่อ เจดีย์สามยอดเน่อ ครับ กำลังใจ๋นะท่านเน่อ เจริญปอน เอ้า ปอตึกนี่ ปอศรัทธา ศรัทธาญาติโยม อาตมาภาพจะอู้ธรรมะหลายรายก๋านให้หน้อยนึ่ง เอ้า ปิดแล้วเน่อ บ่ต้องโทรแล้วเน่อ ติ๊ดหน้าก็โทรเนาะ ติ๊ดหน้าก็โทรเน่อ ศรัทธาญาติโยมเน่อ ติ๊ดหน้าก็โทรหาอาตมาภาพเนาะ ติ๊ดหน้าก็โทรเน่อ ศรัทธาญาติโยมเนาะ อาตมาภาพขอปิดโทรศัพท์นี้ไว้ก่อน อ๋อ เดี๋ยวก่อน เออ มา มาครับ อ้าว เจริญปอน นมัสการเจ้าท่าน อู้ แม่เป๋นก๋ำลังใจ๋กู้เดือน กู้เดือน แล้วมันบ่ฮับบ่ได้เจ้า เออ แม่ แม่ดาราเน่อ แม่ดารา แม่ดาราหนองแฝกเอ้ย แม่ดารา เออ อาตมาภาพก็จะจบรายก๋านปอดีแม่ น่ากะ อู้ บุญยังมีอยู่เน่อ เออ โทรธรรมตั้งแต่แรกแล้วนะ แม่โทรมันบ่ติด สามารถเที่ยวนี่ โจคดีแล้วเนาะ ยินดีเน่อ ยินดีเน่อ แม่เน่อ ปี๋ใหม่เน่อ เออ เจ้า ยินดีนะแม่เน่อ เอ้า อ่ะ บุญมาได้หมดแล้ว เอ้า เจริญปอนเนาะ จะปิดแล้วนั่นแน่ แม่ นมัสการครับ อั้น อยู่ตี้ไหนครับ เชียงดาวครับ เชียงดาว ครับ หลวงตาเหรอครับ โอ้ หลวงตากั๋นแน่ โอ้ ฝ่ายไปบิณฑบาตหรือเปล่าเนี่ย ไปฮะ ยังไม่ออกมาไหว้ เมื่อวันนี้เย็นดีแล้วอะ อ๋อ อนุโมทนานะครับ ครับ เย็นอาจารย์ ว่า อากาศเย็นเนาะ ประสาทครับ อ๋อ เจริญ ขอบคุณนะครับ อ๋อ หลวงตายังฟังอยู่ ศรัทธาญาติโยม เอ้า เดี๋ยวว่า เอาจบก่อนเนาะ ศรัทธาเนาะ จบก่อน ญาติโยมตังหลาย อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม อาตมาภาพขออนุโมทนาโยมธนกร พรอำพุล คุณโยมอนุภา พรอำพุล สายน่านเนาะ โอ้ น่านนี่หลายคนเน่อ ศรัทธาญาติโยม ป้อแก้วก็แม่น เนี่ย ป้อตี้โทรมา ป้อบุญธรรม แม่หลวงปัน แม่บัวลอย แม่เพ็ญต้าจ๊าง แม่บัวลาย เมืองป๊าวนะ ป้อแก้วจังหวัดน่าน แม่สุแก้ว ศิลาพร แม่อุ๊ยอิน สะเมิง แม่อุ๊ยน้อย ลำปาง ป้อหนานประเสริฐ น่าน แม่นิด โป่งหนอง แม่พรสันกำแปง แม่น้อยกัดนัด แม่หลวงลี้ แม่ศรีวิไล ดอยสะเก็ด แม่บัวพัด เมืองฝาง แม่สุทัศน์ แม่สุทัศน์ ดีมูล ตุ้งปีเน่อ แม่สายทอง แม่สมฤทธิ์ จังหวัดน่าน แม่เรือน ลำปาง ป้อบุญธรรม เจดีย์สามยอด แม่ดารา สารปี แล้วก็หลวงตา หลวงตาเจียงดาว ศรัทธาญาติโยม อาตมาภาพขอบคุณเน่อ โยมธนกร พรอำพุล คุณอนุภา ตี้ไปบอกไปกล่าว ตี้ว่าเปิ้นฟังกั๋นนักกั๋นหลาย ก็ถ้าอาตมาภาพมีโอกาสก็ เฮาจะไปแอ่วหาคนเฒ่าเนาะ เอาขนมโอมไปแจกดีกั๋นเนาะ อันนึกว่าเฮาเป๋นละอ่อนหื้อกั๋นเนาะ เออ ศรัทธาญาติโยม อาตมาภาพดีใจ๋ตี้ได้อยู่ ได้จัดรายก๋านแล้ว อี่ป้ออี่แม่นะ มีความสุขกับอาตมาภาพ มีความสุขกับอาตมาภาพ อาตมาภาพก็มีความสุข ก็อยู่กับอี่ป้ออี่แม่กั๋นกู้คู่กู้คน อาตมาภาพขอบคุณแม่สาวรักษ์ตวย ปี้น้องฝางตวย ชัยปราการตวย เมืองฝางทุกท่านทุกคน อย่างใดก็ดี อาตมาภาพจะมีก๋านบวชภาคฤดูร้อน ตี้วัดหนองเหียงวันตี้ 6 ใผนำลูกนำหลาน แต่ศรัทธานี่บ่เอาเตื้อ เจ้าภาพนะ จะต้องก๋านหื้อสัก 21 คน เต้ากูลป้อนะ ศรัทธาญาติ ปี๋แล้ว 100 ป๋าย โอ้ เดือดร้อนกั๋น ศรัทธาญาติโยม ตี้หลับตี้นอน อาตมาภาพปอเป๋นหวัดเป๋นไอ เพราะเมาดูกั๋นละอ่อนเนาะ ศรัทธาญาติโยมเนาะ อย่างใดก็ดี ศรัทธาญาติโยม เวลาตี้เหลือเล็กน้อยนี่ อานิสงส์ตี้ศักดิ์สิทธิ์ในก๋านสวดมนต์ ตะกี้อานิสงส์ ตี้เฮาสวดว่าเฮาจะได้จะใด ศรัทธาญาติโยม ตี้เฮาสวดแล้วนึ่งเตื้อ เฮาได้ผลแก่ชีวิตเฮา11 13 ประก๋าน อันนี้ความศักดิ์สิทธิ์แห่งก๋านสวดมนต์น่ะ เปิ้นว่า นึ่ง บำบัดทุกข์โศกโรคภัย สอง ขจัดภัยอันตรายสิ่งชั่วร้าย สาม ปัดเป่าอุบาทว์เสนียดจัญไรตี้เกิดขึ้นในบ้านในเมือง สี่ ป้องกั๋นภัย มีโรคภัย อัคคีภัย ห้า ส่งเสริมหื้อเจริญด้วยอายุวรรณะ หก หื้อคลาดแคล้ว เจ็ด หื้อเป๋นก๋านรวมพลัง หื้อไปในตางสงบบ่ฟุ้งซ่านก่อนภาวนา เจ็ดประก๋าน ศรัทธาญาติโยม จาหลังตี้เฮาสวดมนต์แล้ว มันมีความศักดิ์สิทธิ์อย่างอี้ บำบัดทุกข์บรรเทาโศกกระแตหลอ ศรัทธาญาติโยม คนบ่สบายเนี่ย ได้มาสวดมนต์ละ สบายขึ้นมาก็มีนะ ศรัทธาญาติโยม อาตมาภาพกึ๊ดเถิงหลวงปู่วัดอัมพวัน สิงห์บุรีหั้น ด้านจิตใจ๋ก็คือไปเยียะอย่างอั้นเยียะอย่างอี้ ศรัทธาญาติโยม สุดท้ายคนโรคภัยไข้เจ็บก็หายไป ขจัดภัยอันตรายสิ่งชั่วร้ายกระแตหลอ ศรัทธาญาติโยม มีเหตุก๋ารณ์ตี้บ่ดีบ่ดี เปิ้นก็นิมนต์ตุ๊เจ้า อย่าไปสวดเจริญพุทธมนต์เนาะ ธรรมจักรเนาะ สวดอเสวนาเนาะ ยังกิญจิเนาะ ผ่อเมื่อสมัยก่อนน่ะ ศรัทธาญาติโยม โรคฮาเกิดขึ้น พุทธเจ้าก็ใจ๊พระอานนท์เอาน้ำพุทธมนต์ไปสวดนี้เนาะ ไปพระไปผายเนาะ ปัดเป่าอุบาทว์เกิดเสนียดจัญไร ป้องกั๋นภัย มีโรคภัยอัคคีภัยตี้เกิดขึ้น ส่งเสริมหื้ออายุเฮาน่ะ ด้วยอายุวรรณะเฮานั้นมีความสุขความสบายตึงก๋ายตึงใจ๋ หื้อเฮาคลาดแคล้ว ศรัทธาญาติโยม เวลาเฮาจะไปหั้นไปนี่ โยมสมพรสวดหรือยัง อะระหังสัมมา ตี้ก่ำลังขับรถเนี่ย ไปแม่เสลียงอะ เป๋นก๋านรวมพลัง หื้อเฮาสงบ เฮาบ่ฟุ้งซ่านเนี่ย แน่นอน ศรัทธาญาติโยม เนี่ย เจ็ดประก๋านตี้ว่าเฮาสวดแล้วเฮาได้ผลเนี่ย ติ๊ดหน้าจะเอามาขยายหื้ออี่ป้ออี่แม่ฟังแหมกำเนาะ ติ๊ดนี้ก็อาตมาภาพก็จะได้นำรายก๋านมรดกธรรมกำเมืองธรรมะยามเจ๊านั้น จากอี่ป้ออี่แม่ไปเสียก่อน ใจ๋จริงแล้วอาตมาภาพบ่อยากจบรายก๋าน แต่ก็ต้อง เพราะว่าเมื่อมีงานแล้วมันก็ต้องมีก๋านเลิกลา ศรัทธาญาติโยม 7 วันอาตมาภาพจะได้มาพบปะศรัทธาญาติโยมครั้งนึ่ง 7 วันอาตมาภาพก็นำอี่ป้อไหว้พระสวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณ ไหว้ปารมีของครูบาเจ้าศรีวิชัย ไหว้คุณรวมพ่องบางโอกาส แล้วก็นำธรรมะนั้นมาอู้มาจ๋ามาเตสน์เตสนาหื้อศรัทธาญาติโยม ก็อาตมาภาพก็ได้มีความสุขอยู่กับอี่ป้ออี่แม่ และมีความสุขต๋อนตี้อี่ป้ออี่แม่ปากั๋นมางานวัดหนองเหียง อาตมาภาพมาโดยตลอด ก็ขอบคุณศรัทธาญาติโยม ถ้ามีก๋านมีงานจะหื้อโยมธนากร โยมอนุภานี่ ปาปี้น้องน่านมา มานอนวัดนี่ก็ได้นะ มีห้องนอนนะ โยมธนากร เขาปากั๋นมาไหว้พระสวดมนต์นั่งสมาธิเนี่ย สักคืนนึ่งเนี่ย มันก็เป๋นม่วนนะศรัทธา ม่วนอะหยัง ม่วนตางใจ๋เฮา อาตมาภาพก็มีข้าวเลี้ยงแหม มันม่วนนะศรัทธาญาติโยมเนาะ ก็ตะคืนนี้ก็ขอบคุณป้อเลิศแม่พัดคำฟู พร้อมด้วยลูกเต้าเหล่าหลานตี้นิมนต์อาตมาภาพไปเตสน์ตี้อำเภอแม่วาง บ้านปันตน แม่จันตา จันทิพย์ อายุได้75 ปี๋ ตะคืนนี้ก็ได้เตสน์ธรรม เตสน์ธรรม ได้ฮับก๋านต้อนฮับผู้ฟังจากอำเภอแม่วางหลายผู้หลายคน ศรัทธาญาติโยม มาจากเผืออำเภอห้างต่ำก็มี ห้างต่ำ มาจากบ้านห้างต่ำ เจียงฮาย ศรัทธาญาติโยมปี้น้องเปิ้นว่าเปิ้นฟังอาตมาภาพ ก็อนุโมทนาศรัทธาญาติโยม ก็บ่มีเวลาตี้จะอู้นัก เพราะมันดึก เฮาก็ปิ๊กวัดปิ๊กวากั๋น เอาละศรัทธาญาติโยม อาตมาภาพก็จะได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมืองนี้จากอี่ป้ออี่แม่ไปเสียก่อน บุญใดกุศลใดตี้อี่ป้ออี่แม่ได้กึ๊ดได้สร้าง ก็ขอหื้อสำเร็จผล สำเร็จผลกู้คู่กู้คนเน่อ พร้อมโยมสมพรรัตนัง แม่จันเพ็ญก็ดี ตี้อุปถัมภ์วัดหนองเหียงเฮา อันนี้เปิ้นไปทำบุญไก๋ ก็ขอบุญฮักษาเน่อ แม่สาวรักษ์เขาก็ดี แม่สีทอนเขาก็ดี และก็แม่จงดีเขาก็ดี อยู่ฝางเน่อ ตี้ฟังอาตมาภาพอยู่ ตี้อยู่ โอ้ นครสวรรค์มาแล้วเน่อ นครสวรรค์ อนุโมทนาสาธุเน่อ อยู่ปู๊น ศรัทธาญาติโยม นครสวรรค์นี่อยู่ตางสถานีรถไฟตาคี บ้านตาคี ฟังตางเฟซตางไลน์ ศรัทธาญาติโยม อยู่กรุงเทพฯ ปทุมธานีก็ฟัง เปิ้นโทรบอกหื้อ ฟังตางเฟซตางไลน์ตี้เกยมาวัด แต่เขาเหล่านี้บ่ได้เป๋นคนบ้านนี้ แต่เขาฟังและเขาเกยมาเยี่ยมอาตมาภาพเน่อ ยายก็ดีก็อนุโมทนาโยมทุกท่านทุกคนตี้ติดต๋ามต๋ามตวยอาตมาภาพ อาตมาภาพขอเจิญคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า เจิญคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ทุกรูปทุกต๋น จุนคุณศีลคุณตานตังหลาย จงมาปกคุ้มฮักษา ยังต้านผู้ฟังของอาตมาภาพทุกท่านทุกคน ตลอดเถิงเจ้าของสถานีกู้สถานีตี้หื้อความเมตต๋าจากอาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง เจ้าคณะตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในต๋อนเจ๊านี้ เจ้าของสถานีกึ๊ดอย่างใดก็หื้อได้อย่างอั้นเน่อ กึ๊ดเงินทำเงิน ทำธุรกิจอย่างใดก็หื้อได้สิ่งตี้ต้านนั้นสมพึงปรารถนา ตลอดเถิงศรัทธาญาติโยมของอาตมาภาพ จงมีแต่ความสุขกั๋นกู้คู่กู้คน สมดังคาถาบาลีขององค์สรีพระสัมมาสัมพุทธเจ้า ตรัสเตสนาเป๋นภาษาบาลีว่า จยสิทธิธนัง ลาภัง โสตถี ภะคะยัง สุขัง พลัง โนจะ โภคัง วุตติ จะ ยะสวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันโต เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต วันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง